আল্লাহ তাবারক ওয়া তাআলা জমিনরে হদ্দে, وقيل يا أرض ابلعي ماءك ويا سماء أقلعي وغيض الماء وقضي الأمر واستوت على الجودي وقيل بعدا للقوم الظالمين. আল্লাহ হদ্দে, জমিন, তত্তু যেদুন ফানি আছে, ফানি ইন এক্কাত্তু বাইর গরি দে। দুনিয়ার মাঝে সবচেয়ে বেশি ধৈর্যশীল বানাইয়ে দে, আল্লাহর বানাইয়া অলর ভিতরে, মখলুকাতর ভিতরে জমিনত্তু আরো ধৈর্যশীল আর হনো কি নাই। জমিনত যেঙ্গুরি দৌড়িবা ধরো, হনোদিন মানা গইজ্জে দে আছে না? ন মাতুয়া। গইজ্জে নে? ন গরে। যেভাবে হাড়িবা হাড়ো, হনোদিন হাইন্নে দে আছে নে? ন হানে। তলা লত ফাইয়ে দে আছে নে? নাই। যেঙ্গুরি অনে জমিনর উঅরে ব্যবহার অইতো চন, এভাবে কিন্তু জমিনে অনরে দৈনিক ডাক দে, আঁই অনে ন ফুইনতো লাইগ্গি দে। জমিনে হদ্দে এঙ্গুরি দুঁরর কা, জমিনত বই বইয়রে এঙ্গুরি হঅর কা, জমিনত বই বইয়রে এত তমাশা কিয়ল্লা গরর? একদিন জমিন ইয়ানর নিচে আইয়রে তত্তুন জীবন যাপন গরা ফরিবো। ফরিবো কি ন ফরিবো? জমিনর ভিতরে যা ফরিবো নে? হেতল্লাই জমিনর উঅত্তু আঁইট্টে হুঁশিয়ার। ولا تمش في الأرض مرحا إنك لن تخرق الأرض ولن تبلغ الجبال طولا. আল্লাহ হদ্দে, জমিনর উঅত্তু ন গফগফাস, এঙ্গুরি ফখর গরিয়রে, বাহাদুরি গরি জমিনর উঅত্তু ন আঁড়িস। আঁড়িয়রে তুই হনো জমিন ফারাইয়রে অইন্য মিক্কা যাগই ন ফারিবি। আঁড়িয়রে জমিন ছিঁড়িয়রে মিক্কা ঢুকিত ন ফারিবি। এঙ্গুরি জমিনর উঅত্তু ন আঁড়িস, এদ্দিন তত্তু জমিন ইয়ানর ভিতরে যা ফরিবো। ফরিবো কি ন ফরিবো? জমিনর ভিতরে যা ন ফরিবো? সময় আনত জমিনে আঁই অনরে চাবিবো। যেদুন মাইয়াফুয়াইন গান বাজনা গরি নাচ গান গরদ্দে আছে, হ্যাঁ, গুরা শরীলরে ঘুরাদ্দে আছে, এই মাইয়াফুয়া অলরে দৈনিক ডাক দে, এঙ্গুরি কিয়ল্লাই নাচিতে লাইগ্গস দে, হ্যাঁ, তোর এই দিয়রল্লাই বউ আনের বুলি তো তুই নাচা ফরিবো। হ্যাঁ, তোর বইন উগ্গো বিয়া দের বুলি তো তুই এভাবে নাচা ফরিবো। জমিনর উঅরে এঙ্গুরি দুদ্দ ফদ্দে, জমিনে হানি হানি মাইয়াফুয়া ইবারে খেতাব গরি হঅ। কিয়ল্লাই এঙ্গুরি দুঁরর, আর কিয়ল্লাই এঙ্গুরি দুদ্দ ফদ্দে? একদিন জমিন ইয়ানর ভিতরে তত্তু আ ফরিবো। জমিনে যদি চাপ দে, সময় আনত তোরে কিয়ে রক্ষা গরিবার সকল? আল্লাহ জমিনর মাঝে ন রাখে। ঠিক কিনা? ডঁর গরি মাতন না। এহতল্লাই জমিনে বেশি ধৈর্য ধারণ গরে। আঁই অনে যেদুন হসারা পৃথিবী ইয়ানর মাঝে বাথরুম পর্যন্ত, হদুন বাথরুমর ট্যাঙ্কি, হদুন হসারা, যে হনো এক্কান হসারা যদি অইয়ে দে অইলে, ইন কি আসমানত ফেলার নাকি জমিনত? জমিনত। জমিনে বেগ্গুন ভোগ গরের, আবার জমিনত্তু আল্লাহ কেন সুন্দর গরিয়রে ফল ফুরুট বাইর গরের, গরের কি ন গরের? হসারার গিন হসারা রাই দিলে, আঁই অনে জমিনত থাকি ন ফাইজ্জুম, জমিনত্তুন গন্ধ উড়িবো, লড়াচড়া গরি ন ফাইজ্জুম। এ হতাল্লাই জমিনর মাঝে আবার মেডি লইয়েরে মিশি, আল্লাহ এমন ফল ফুরুট বাইর গরের দে, যে ফল ফুরুট জমিনত্তুন যদি ফাগিয়রে হাতত্তুন লই ছিঁড়ি হাই ফাইজ্জে দে অয়, হন্দিলা ভালা লাগে। আজিয়া একজন, দুইজন, তিনজনত্তুন ট্রান্সফার অই বাদে বাজারত বেচের দে, হে ফল ফুরুট পর্যন্ত 500 টিঁয়া, 700 টিঁয়া দি কিনিয়রে উঅরে লই যার দে না, নাকি ন যার? ইন যে জাগাত ধইজ্জে, হে জাগাত্তুন উগ্গো ছিঁড়ি হাইছন না। আজুয়া খেজুর যিন সৌদি আরবর জমিনর মাঝে আছে, যিন হাইয়রে সাহাবায়ে কেরাম অক্কলে যুদ্ধ গরিতো, উগ্গো হাইতো, দুয়া উগ্গো ফকেটত লইতো, যুদ্ধত বাইর অই যাইতোই, যুদ্ধত বাইর অইয়রে একবারে কাফের মুশরিক অক্কলরে জাহান্নামত ফোঁছাই দিবাল্লাই আজুয়া খেজুরর মাধ্যমে আল্লাহ ব্যবস্থা গরি দিতো। আলহামদুলিল্লাহ, ইন আল্লাহ বাইর গরি দে হন্তি? জমিনত্তিন। জমিনর মাঝে যেদুন হসারা আছে, বেগ্গুলুন ভোগ গরিবাল্লাই আল্লাহ ব্যবস্থা গরি দিয়ে। আর দুনিয়ার মাঝে যেদুন নাজ নেয়ামত আছে, বেগ্গুলুন জমিনত্তুন উড়িবাল্লাই আল্লাহ সুযোগ গরি দিয়ে, ঠিক কিনা? ইন আল্লাহর খেল না, জমিনত আল্লাহ হত নেয়ামত রাইক্কে দে না? রাইক্কে কি ন রাকে? এ নেয়ামত আল্লাহ জমিনত রাইক্কে দে, জমিন ইয়ানরে ডাক দের দে, তোর জমিনর ভিতরে যা ফানি লুকাই রাইক্কস দে আছস, এনেক্কা বাইর গরি দে। নূহ আলাইহিস সালাতু ওয়াস সালামর জমানার তুফান ইবায়ে পৃথিবী ইয়ানর মাঝে এক্কান ওয়া দারা ন রাকে। গোটা পৃথিবীত, হাত্তা কে আল্লাহর বাইতুল্লাহ যিয়ান আছে, বাইতুল্লাহ যিয়ানর মিক্কা আঁরা সিজদা গরিদ্দে আছি, বাইতুল্লাহ ইয়ানর নিশানা পর্যন্ত, ফাউন্ডেশনর গুড়া পর্যন্ত এই তুফান ইবার মাঝে শেষ অই গেল গই। তুফান ইবায়ে বাইতুল্লাহর ফাউন্ডেশন পর্যন্ত লারি ফেল্লিল। এত বড় তুফান, এত বড় গজব। জমিনত্তুন ফানি বাইর অই, আসমানত্তুন দিয়া ন ফরে, তে দূর ডুবি গিয়ই। এ নূহ আলাইহিস সালাতু ওয়াস সালামর নৌকা ইয়ান হোইক্কা ন হোইক্কা যাইবো, হনো মিক্কা তিয়াইবার সুযোগ নাই। কিয়া? ফানি আর ফানি, এডে সাগরর মতো গিয়ে, ওয়াদ আর এক্কান ন দেগের। এহন যা হাইদ্য মাইদ্য লইয়রে উডি গেইল গই মালয়েশিয়া জাপানির বোডর মাইজ্যে। যারা মালয়েশিয়া যাইয়রে মাজত্তুন ফিরি আই গিয়ে দে আছে, হিতারাত্তুন ইতিহাস ফুনি চাইলে, ইতে হইবো দে, "ও বাজি, আঁর নাতি ফুতিরে তো যাইতে ন দিয়ুম," কিন্তু ইতে আইজো বিয়া ন গরিয়া। ইতে এন্দিল্লা অবস্থা দেখিয়েছে দিয়া। তই নূহ আলাইহিস সালাতু ওয়াস সালামর জমানাত এত বড় তুফানর অবস্থার মাঝে নৌকা হোইক্কা ন হোইক্কা যাইবো, কিস্তি হন্নত ন হন্নত যাইবো, তিয়াই গরিবার রাস্তা নাই। মাসকে মাস শেষ অই যার গই। শেষ বেলা যাইতে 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 6 মাসর মাথার মাঝে যাইয়রে কিস্তি ইয়ান উগ্গা ফাআর হাছাত, واستوت على الجودي, জুদি উগ্গা ফাআর আছিল, ফাআর হাছাত যাইয়রে তিয়াইয়ে। যেদিন ফাআর লইয়রে এক জাস অই গিয়ই, তিয়াইয়ে, পৃথিবী এক্কা ঠান্ডা অই গিয়ই, তুফান যেত্তু হমি গিয়ই, ফাআরর হাছার মাঝে যাই কিস্তিও যেত্তু তিয়াইয়ে, বেগ্গুনে যারা ইমান আইন্নিল, বেগ্গুনর ফরানর মাঝে এক্কা শান্তি আই গিয়ই। এ দিন ইয়ানরে গাঁড়ি গুড়ি চাইলে মহরমর 10 তারিখর দিন ফা যা, আলহামদুলিল্লাহ। আব্দুল্লাহ বিন হিশাম রাদিয়াল্লাহু তাআলা আনহুত্তু রওয়ায়াত, মহরমর প্রথম তারিখ আইলে মতর আল্লাহর নবীর সাহাবায়ে কেরাম অলে বলে উগ্গা বেশি ঘন ঘন দোয়া ফরিতো, اللهم أدخله علينا بالأمن والإيمان والسلامة والإسلام ورضوان من الرحمن وجوار من الشيطان। দোয়া ফরি ফারিবান না হনে চাইদে, আঁর মুখে মুখে ফরন। اللهم أدخله علينا بالأمن والإيمان والسلامة والإسلام ورضوان من الرحمن وجوار من الشيطان। ইবা হাদিসর দ্বারায় স্পষ্ট। এই দোয়া ইবা যদি মহরমর প্রথম তারিখ অইতে মহরম মাস শেষ অওয়া ফইয্যন্ত যদি যেতুন সুযোগ ফাইয়ে দৈনিক একবার অক, ফাঁচবার অক, 10 বার অক, অথবা গোটা মাসর মাঝে 10 বার অক, হনো উগ্গা ব্যক্তিয়ে যদি ফইজ্যে দে অয়, মানুষ ইবাত্তে বলে গোটা বছর ইবা শয়তানর শয়তানিত্তুন বাঁচিবাল্লাই আল্লাহ মানুষ ইবারে সুযোগ গরি দিবো, আলহামদুলিল্লাহ। এমন হাজ গরাইবাল্লাই আল্লাহ সুযোগ গরি দিবো, যে হাজিন গরনর দ্বারা আল্লাহ সন্তুষ্ট অইবো, আলহামদুলিল্লাহ। اللهم أدخله علينا بالأمن والإيمان والسلامة والإسلام। ও আল্লাহ, আঁরে সশরীরে সুস্থভাবে, আঁরে হনো অসুখ বিসুখ ছাড়া বছর ইবার মাঝে এক্কা ঢুকাই দঅ। এমন আমল গরিবার লাই আঁরে সুযোগ গরি দঅ, যে আমলিন গরনর দ্বারা অনে সন্তুষ্ট অইবান এবং এমন আমলত্তুন এক্কা আঁরে দূরে রাখিবান, যে আমলান গরনর দ্বারা শয়তান খুশি অইবো, এইল্লা আমলত্তুন এক্কা অনে আঁরে দূরে রাইক্যো। এন হইয়রে দোয়া ইবা ফইজ্যি দিয়া, ইবা মাসে যদি একবার ফরি ফারক বা 10 বার ফরক, দৈনিক 10 বার ফরক বা একবার ফরক, হনো বৈত্যা যদি একবার, দুইবার, ফাঁচবার ফরি যদি মাস ইবারে বিদায় লই যাই ফাইজ্যে দে অয়, গোটা বছরটিয়া ফইয্যন্ত মানুষ ইবার বাড়ির মাঝে, মানুষ ইবার শরীলর মাঝে হনো ধরনর অশান্তি পেরেশানি আর ন আইবো, আলহামদুলিল্লাহ। হওয়ান আমল ইয়া? দুইয়ান। তৃতীয় নম্বরত আরেক্কান আমল, মাস ইবা শুরু অইতে শেষ ফইয্যন্ত, শুধুমাত্র 10 তারিখ বুলি নয়, মাস ইবার যে হনো দিনত রোজা রাখিবাল্লাই চেষ্টা গরো, খাস গরিয়রে 10 তারিখ রোজা রাখিবাল্লাই চেষ্টা গরো। 10 তারিখর ফরে মিলাইয়রে 11 তারিখ, 12 তারিখ, আরো 1 তারিখ অইতে লইয়রে গোটা 30 তারিখ ফইয্যন্ত রাখো, হনো অসুবিধা নাই। কিন্তু 10 তারিখ, 11 তারিখ, 12 তারিখ, 10 তারিখ রোজা রাখিবাল্লাক্কা ব্যবস্থা গরো। সুবহানাল্লাহ। মহরম মাসর 10 তারিখর রোজা, ইন মহরম মাসর শুধু 10 তারিখর রোজা বুলি নয়, মহরম মাসর রোজা রমজানর ফরে সবচেয়ে বেশি প্রিয় রোজা আল্লাহর দরবারর মাঝে মহরমর রোজা। আলহামদুলিল্লাহ। রাখিবা যেন ইনশাআল্লাহ। ইয়ান অইলদে তৃতীয় নম্বর আমল। চতুর্থ নম্বরর মাঝে আরেক্কান আমল আছে। এন হনো দিন নাই যেদিন আঁই অনরে ফাতিয়া গরাইবল্লাই হনো আলেম অলে কুরআন হাদিসত্তু ন হঅদে ন হয়, হনো আলেম অলে ফইয্যন্ত ন হঅ। হদে শাবানর 15 তারিখ ফাতিয়া গরা ফরিবো, এন্দিল্লা রমজানর 27 তারিখ ফাতিয়া গরা ফরিবো। যিন আঁরা গরাই দিয়া, ইন হনো কুরআন হাদিসর দ্বারা নাই, দলিল নাই, হনো আলেম উলামা অলে হইয়্যে দে ন নাই। যদি হইয়ে দে অইলে ইয়ান ইবার পক্ষত্তুন বানাই হইয়ে দে অইবো। কিন্তু নবীর উগ্গা হাদিস শরীফ আছে, من وسع على عياله وسع الله على سنة كله। হদে যে হনিকিয়ে মহরমর 10 তারিখ নিজর ফুয়াইন সুয়াইনদরে, সপরিবার আত্মীয় স্বজন বিয়াগ্গুনরে মন ভরে ফান গরি, ফেট ভরে ফান গরি, খুশি অ ফান গরি যদি হানা ফিনা হাবাই ফাইজ্জে দে অয়, গোটা বছরটিয়া বাড়ি ইয়ানর মাঝে হনো ধরনর অভাব ন থাইবো, আলহামদুলিল্লাহ। তইলে দিন ইয়ানত ফাতিয়া গরাইবল্লাই, গুস্ত আনিবল্লাই, লুডি ফিডা বানাইবল্লাই, জুত গরি বই হাইবল্লাই নবী হইয়ে কি ন হ? হাদিস তো সামাইন্য মিক্কা জয়ীফ অইলেও, কিন্তু এ হাদিস মতিন সাহাবায়ে কেরাম অক্কলে আমল গইজ্জে, সাহাবায়ে কেরাম অক্কলে হদ্দে বরাবর আঁরা বছরটিয়া হনো ধরনর অভাব ছাড়া আঁরাত্তুন বছর ইবা গিয়ই। আলহামদুলিল্লাহ হন না। তো গোটা বছরটিয়া বাড়ির মাঝে অভাব ন থাফান এক্কান হাজ গরা ফরিবো, ইয়ান অইলে কি হন চাই, আগামী 10 তারিখ, কি হইলাম দিয়া? আগামী 10 তারিখ রোজা রাখিলে হাইবান কেনগরি? হাইবান দে। রোজা তো রাখিবান। ফুয়াইন সুয়াইনদরে সুন্দর গরি, ফেট ভরি, জুইজ্জাত গরি হাবাইবান। ফারিবান না ইনশাআল্লাহ? এই শাবান মাসর 15 তারিখ আইলে, এব্বে ন ফারার হলিও 3 কেজি ওয়ালা ফারা মুরগি আনি হাবার দে না, নাকি ন হাবায়? এই ইয়া হাবো না? এই মোষর গোস্ত আনন, গরুর গোস্ত আনন, ফুয়াইন সুয়াইনদরে যেদ্দুর তৌফিকে ধরে, আরেকজনত্তুন আলাদ গরি নয় চাইয়ো, আরেকজনত্তুন ডাহাইতি গরি নয় চাইয়ো। যেদ্দুর সুযোগ অইয়ে, সুযোগ অনুযায়ী ফুয়াইন সুয়াইনদরে আগামী 10 তারিখ হাবাইবল্লাই চেষ্টা গরন। আলহামদুলিল্লাহ। সাথে সাথে হনো উগ্গুয়া এতিম ফুয়ারে যদি মহরমর 10 তারিখ মাথার উত্তুন নিচে আছিল অই, 10 টিঁয়া দিয়ে বা এক্কান লুঙ্গি দিয়ে বা এক জোড়া জুতা দিয়ে, মানুষ ইবার আতর মাঝে যেতুয়ান মাথার চুল বাইজ্জে দে আছে, এতুয়ান গুনাহ আল্লাহ ক্ষমা গরি দিবো, আলহামদুলিল্লাহ। إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا محمد وآله وأصحابه وبارك وسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم علينا بالخير. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن عدة الشهور عند الله 12 شهرا في كتاب الله يوم خلق السماوات والأرض منها أربعة حرم. وعن أبي هريرة رضي الله الله عنه قال: قال رسول الله صلى الله عليه وسلم: أفضل الصيام بعد رمضان شهر الله المحرم، وأفضل الصلاة بعد الفريضة صلاة الليل. وقال عليه الصلاة والسلام: عليكم بقيام الليل، فإنه دأب الصالحين قبلكم، وهو قربة لكم إلى ربكم، ومغفرة للسيئات ومنهاة عن الإثم، أو كما قال عليه الصلاة والسلام. উপস্থিত হযরতে উলামায়ে কেরাম, ও দিগর মুরব্বিয়ানে এজাম, আল্লাহ তাবারক ওয়া তাআলার লক্ষ কোটি শুকরিয়া। আজিয়ার দিন্নানর মাঝে কোরআন হাদিসর মাহফিলত আঁই অনরে বোয়া গরাই আইবল্লাই চেষ্টা গইজ্জি, আল্লাহর দরবারর মাঝে শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। কোরআনর আয়াত উগ্গুয়া তেলাওয়াত গরা গিয়ে, হাদিস শরীফ দুয়া তেলাওয়াত গরা গিয়ে। আল্লাহর রহমত যদি শামিলে হাল অ, অনরাও যদি দোয়া গরি থাকন দে অইলে, কোরআনর আয়াত দে হাদিস শরীফ সামনে রাখিয়রে, আজিয়ার দিন্নান অইলদে 1447 হিজরির প্রথম দিন। অনরাত্তু জানা আছে কি নাই হইত ন ফারি। আজিয়া অইলদে মহরমর প্রথম তারিখ, নতুন বছর শুরু অইয়ে দে। জানুয়ারি মাসর প্রথম তারিখ শুরু অইলে আঁরা ফত্যেকত্তুন জানা থাকে। বৈশাখর প্রথম তারিখ শুরু অইলে, বাংলা তারিখর প্রথম তারিখ শুরু অইলে আঁরা ফত্যেকত্তুন জানা থাকে। ইসলামী তারিখ মহরম মাসর প্রথম তারিখ, নতুন উগ্গুয়া বছর শুরু অইয়ে, এই জিনিস্যান কিন্তু আঁরাত্তিন জানা নাই। ইয়ান আঁরার ইমানর দুর্বলতা বুলি মনে গরা ফরিবো। আল্লাহ আঁরা ফত্যেকরে ইসলামী তারিখ ইন মনত রাখি ইমান দিনত্তু দিনে বাড়াইবল্লাই, ইসলামী তারিখ লইয়েরে সম্পর্ক রাখিবল্লাই, আঁরা ফত্যেকরে আল্লাহ কবুল গরি লউক। আমিন হঅ। মহরম মাসর প্রথম তারিখ, ইসলামর মাস অলর যে 12আন মাস আছে, হের ভিতরে প্রথম মাসর নাম অইলদে মহরম। মাস ইয়ানর মাঝে আল্লাহ বেশি বড় বড় ফত্যেক নবী রসুলর লইয়েরে ঘটনা অল ঘটাইয়ে। এর ভিতরে মুসা আলাইহিস সালাতু ওয়াস সালাম, নূহ আলাইহিস সালাতু ওয়াস সালাম, এন্দিলা ঈসা আলাইহিস সালাতু ওয়াস সালাম অইতে লই ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম ফইয্যন্ত প্রায় নবী রসুলর লইয়েরে এই মহরমর মাঝে বেশি বড় বড় ঘটনা অল ঘইট্যে দে আছে। মহরম মাস ইয়ান অইলদে গুরুত্বপূর্ণ মাস। হাদিস শরীফর দ্বারা জানা আছে দে, আল্লাহর নবী ফরমার, أفضل الصيام بعد رمضان شهر الله المحرم। সবচেয়ে বেশি উত্তম রোজা অইলদে আল্লাহর হাছে রমজান শরীফর রোজা। আঁরাত্তুন রাখন্নান ফরজ। কিন্তু রমজানর রোজা ফরজ অইবার আগে আঁরার উঅরে মহরম মাসর মাঝে রোজা রাখন্নান, মহরমর 10 তারিখ রোজা রাখন্নান আঁরার উঅরে ফরজ আছিল। রমজান মাসত রোজা ফরজ গরি দঅনর ফরে আল্লাহ মহরম মাসর 10 তারিখর রোজা যিবা আছে ইবা ফরজর তবকাত্তু লারি ফেলাইয়ে দে। তো আঁরাত্তিন মহরমর 10 তারিখ রোজা রাখন দরহার। আল্লাহর নবী ফরমাদ্দে, أفضل الصيام بعد رمضان شهر الله المحرم। সবচেয়ে বেশি আল্লাহর হাছে দামি রোজা অইলদে রমজান শরীফর রোজা। রমজানর ফরে 11 মাসত সবচেয়ে বেশি প্রিয় রোজা, আল্লাহর হাছে দামি অইলদে মহরম মাসর মাঝে রোজা রাখন। সুবহানাল্লাহ। ইয়ান হন মাস? বড় গরি হন না, হন মাস? মহরম মাস। এই মহরম মাসর মাঝে যেত রোজা রাখিবান, তেত আল্লাহর হাছে প্রিয় বনিবান। মহরম মাসর এক্কান সামনে 10 তারিখ যিয়ান আইয়ের, এই 10 তারিখর মাঝে প্রায় কওম অলে রোজা রাখে। কেবল মুসলমানে নয়, খ্রিস্টান অলেও রোজা রাখে, ইহুদি অলেও রোজা রাখে, মুসলমানেও রোজা রাখে। আল্লাহর নবীর সাহাবায়ে কেরাম অল মহরমর 10 তারিখ যেত্তর রোজা রাইক্যে, আল্লাহর নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁরা তো মহরমর 10 তারিখ আগলত্তু রোজা রাখি আইয়ির। কিয়ল্লাই? মুসা আলাইহিস সালাতু ওয়াস সালাম দরিয়ায়ে ফুরাতত্তিন, এ ফেরাউন জালেমত্তিন আল্লাহ খালাস গইজ্জে দে মহরমর 10 তারিখ, শুকরিয়াত্তাই আঁরা রোজা রাখি। ইয়ালতি রোজা রাখি রাখি আইয়ির। এন্ডিল্লা অইন্য অইন্য কওম অল এক এক বিষয় লইয়া রোজা রাখে মহরমর 10 তারিখ। আল্লাহর নবী হদ্দে, সবচেয়ে আঁরাত্তুন বেশি হক ননে মহরমর 10 তারিখ রোজা রাখন না? এন হইয়রে মহরমর 10 তারিখ রোজা রাখা মুসলমানিয়ে শুরু গরি দিয়ে। এক সাহাবী ফুছ গরেদ্দে, ইয়া রাসূলুল্লাহ, এহন মহরমর 10 তারিখ তো ইহুদি অলেও রোজা রাখের, খ্রিস্টান অলেও রোজা রাখের, আঁরা মুসলমানেও রোজা রাখির। এহন বেগ্গুন একসাথে রোজা রাখিলে আঁরা খ্রিস্টান লই, ইহুদি লইয়রে, মুসলমান লইয়রে, বেগ্গুন একই এবাদত গরে ফান ন অইবো নে? অনে নিজে হইয়ন দে, খ্রিস্টান অলর, ইহুদি অলর খেলাফ গরিবল্লাই, তারার মুখালেফতি গরিবল্লাই। এহন বেগ্গুন একই সাথে রোজা রাখিদ্দে অইলে, তইলে আঁরার কি অবস্থা অইবো? এ হতা সাহাবায়ে কেরাম অক্কলে আল্লাহর নবী যেত্তে হইয়ে, আল্লাহর নবী হদ্দে, হতা তো ঠিক আছে। এন হই সময়য়ানত সাহাবায়ে কেরাম অক্কলর সামনে আল্লাহর নবী হদ্দে, ও সাহাবায়ে কেরাম অল, মহরমর 10 তারিখ রোজা রাখন্নান আঁরাল্লাই বেশি হক। কিয়া মুসা হদ্দে ইবা আঁরার ভাই, আল্লাহর নবী, ইবা এগ্গুয়া আল্লাহর রসুল। মুসা আলাইহিস সালাতু ওয়াস সালাম যদি আজিয়া দরিয়ায়ে ফুরাতত্তিন রেহাই ফাইয়ে দে অইলে, ইহুদি অল রোজা রাখনত্তু আরো আঁরাত্তুন বেশি রোজা রাখা ন ফরিবো নে? এন্দিল্লা নূহ আলাইহিস সালাতু ওয়াস সালামর উঅরে তুফান অইয়ে, তুফান ইয়ান শেষ অইয়ে দে মহরমর 10 তারিখর দিন যাই। আবার কি ইয়ানর শুকরিয়াত্তাই রোজা রাখের। আল্লাহর নবী হদ্দে, আঁরাও বেগ্গুন রোজা রাখিয়ুম। কিন্তু ইহুদি দি খ্রিস্টানর মুখালেফতি গরিবল্লাই আগামী বছর লতি আঁরাত্তিন 9 তারিখর রোজা রাখা ফরিবো। 10 তারিখর রোজাও রাখিয়ুম, আবার হ তারিখর রোজাও রাখিয়ুম? তইলে নবী কি হর? আগামী বছর লতি আঁরা 10 তারিখর রোজাও রাখিয়ুম, সাথে আবার হ তারিখর রোজা? 9 তারিখর রোজাও রাখিয়ুম। আঁরার মা হালালর প্রতি আকুল আবেদন তাইবো দে, শুধুমাত্র 10 তারিখর রোজা নয়, হ তারিখর রোজাও? 9 তারিখর রোজাও রাখিয়রে দুয়া একসাথে রাখিবল্লাই চেষ্টা গরিবো। অথবা হনো হারনে 9 তারিখর রোজা রাখা ন অইয়ে, 10 তারিখর রোজা রাখিয়রে 10 তারিখর ফরর দিন 11 তারিখর রোজা রাখিয়ুম। অর্থাৎ দুয়া রাখিবল্লাই চেষ্টা গইজ্জুম, তিন্নো রাখি ফাইল্লেও অসুবিধা নাই। এব্বে হমপক্ষে রোজা রাখিদ্দে অইলে মাস ইয়ানত 10 তারিখেদ্দে 9 তারিখ অথবা 10 তারিখেদ্দে 11 তারিখ দুয়া রাখিবল্লাই চেষ্টা গইজ্জুম। আঁরাত্তিন খ্রিস্টান অলর মুখালেফতি গইজ্জে ফান অইবো, ইহুদি অলর খেলাফ গইজ্জে ফান অইবো। কিয়া দিন ইয়ানত বেগ্গুনে রোজা রাখিবো দে এতল্লাই। এ হতাল্লাই মহরমর 10 তারিখ ইয়ান এত বড় দিন দে, আল্লাহ পৃথিবী ইয়ানরে ধ্বংস গরি ফেলাইবো দে। ইয়ান মহরমর 10 তারিখ। হ তারিখ হন চাই? মহরমর 10 তারিখ। এন্দিল্লা এক্কান মাস আঁরার সামনে আই ফোঁছি গেইয়ে দে আজিয়া প্রথম তারিখ। এই দিন ইয়ান আই ফোঁছি গেইয়ে দে আঁরাত্তু হনো হবর নাই। অদে যার চিন্তা দাত্তি, যার যে অবস্থা, এই অবস্থার মাঝে তাই গিয়ে। বিশেষ গরিয়রে ইসলামী মামালেক যিন আছে, সৌদি আরব, Dubai, Malaysia, Indonesia, ইনর মাঝে নতুন বছর শুরু অনর ফোঁয়ারে ফোঁয়ারে যেদুন ইয়ার আগর বছর বেবহার গইজ্জিল দে গাড়ি আইস্যিল, ইয়ার আগর বছর বেবহার গইজ্জিল দে বাড়ির মাঝে রং আইস্যিল, হাট ফার্নিচার আইস্যিল, ইন বিয়াগ্গুলুন বদলি ফেলাইবো। নতুন বছর শুরু অইয়্যে, ঘর ফইয্যন্ত রং গরি ফেলায়। নতুন বছর শুরু অইয়্যে, গাড়ি এক্কান বাদ দি আরেক্কান লইয়্যে। আঁরা কিন্তু গরিব দেশ হিসাবে, আঁরা গরিব মানুষ হিসাবে, আঁরা ইন গরি ন ফাইল্লেও, অন্তত পক্ষে মহরমর প্রথম তারিখ, ইসলামী তারিখ, ইসলামী মাস, প্রথম মাস শুরু যেত্তে অইয়্যে, আঁরাত্তুন মাস ইয়ান আমন্ত্রণ জানান আইস্যিল। ইয়ানর মাঝে প্রথম তারিখত্তুন আইয়েরে আঁরাত্তুন আল্লার দরবারর মাঝে হাঁদরানা গরন আইস্যিল। আরো শুক্রবারর দিন ফইজ্জে, কেন বড় দিন লইয়েরে দিন মাস্সান শুরু অইয়্যে, বছরগো শুরু অইয়্যে। আজিয়ার দিন ইয়ানরে আঁরাত্তুন খুব গুরুত্ব দন দরহার আইস্যিল। ঠিক কিনা? ডঁর গরি মাতন না। আল্লাহ আঁরা ফত্যেকরে এই ঢুইক্কে দে বছর ইবারে, বছর শেষ অওয়া ফইয্যন্ত যে হনো ভালা হাজ তুয়াই তুয়াই গরিয়েরে আল্লার দরবারর মাঝে প্রিয় বনিবল্লাই আল্লাহ আঁরা ফত্যেকরে কবুল গরি লউক, আমিন হঅ। এহন পৃথিবীর মাঝে একজন বেশি বড় আলেম হিসাবে পরিচিত, যিবার নাম আল্লামা তকি উসমানী হাফিজাহুল্লাহ। ইবা পৃথিবীর মাঝে এহন নম্বরত ফইজ্জে দে এইল্লা একজন আলেম। এই এতাইর নাম ধইল্লে ফত্যেকে চিনিবান পাকিস্তানর। এতাইর বাফর নাম আছিল দে শফি উসমানী রহিমাহুল্লাহ, দুনিয়াত্তুন বিদায় লই গিয়্যই। ইবা বউত বড় আলেম। কুরআনর তফসির গইজ্জে দে, তফসির অলর ভিতরে মারিফুল কুরআন হইয়েরে উগ্গা তফসির গইজ্জে দে আছে। এতাইয়ে গইজ্জিল দে ইবা। পৃথিবীর মাঝে ইবা বেশি গ্রহণযোগ্য অইয়্যে, যেহনে কি ইবা বাংলাতও আছে এবং উর্দুতও আছে, আরবি টু আরবিতও আছে। যে হনো ভাষাত, যে হনো দেশর মাঝে ইবারে কি গইজ্জে, সুন্দর গরিয়েরে এই ফত্যেকে ফরি ফারে ফান ব্যবস্থা গইজ্জে। এতাইয়ে হাজার হাজার কিতাব লিখ্যে দে, এর ভিতরে জওয়াহিরুল ফিকহ এন হইয়েরে হদুন ফতোয়ার কিতাব লিখ্যে। কয়েক খণ্ড আছে, এর ভিতরে এক খণ্ড, তৃতীয় খণ্ডর মাঝে এক্কান ঘটনা তাঁই লিখ্যে। মহরমর প্রথম তারিখ যদি অদ্দে অইলে আঁরার কুয়ালত্তু দিয়ান গিয়ে আশা গরি। শুক্রবারে জুমার বয়ানত ফত্যেকত্তুন এক্কা জানাই দন দরহার আছিল, জানি ফাইজ্জন কি ন ফারন ইয়ান তো হই ন ফারি। তবে আঁই জানাই দি, ইয়ান অইলদে হন্নান, যে হনো উগ্গুয়া মানুষ নিজর হাতে লেখি, নিজর হাতে বিসমিল্লাহির রহমানির রহিম। হন্না হন চাই? আল্লাহ মানে হইয়ুম, শুধু ইবা হইয়ুম দে, তক্কা হঅ না। হ্যাঁ, বিসমিল্লাহির রহমানির রহিম। এই বিসমিল্লাহ ইবারে নিজর হাতে মহরমর প্রথম তারিখ সূর্য ডুফিবার আগে যদি লেখিয়রে 113 বার লেখি, ইয়ান সুন্দর গরি যদি সাজা উজাই আবার প্যাকেটর ভিতরে ঢুকাই রাখি ফাইজ্জে দে অয়, 1 বছর ফইয্যন্ত আসমানি বলা, জমিনি বলা, যে হনো দুশমনর দুশমনি, এন্দিলা যে হনো বিপদ আপদ আইয়ের দে অইলে আল্লাহ তাবারক ওয়া তাআলা এই 113 বার বিসমিল্লাহ লেখি পকেটত রাইক্কে দে ইয়ানল্লাই আল্লাহ মানুষ ইবারে বলে হেফাজত গরিবো, আলহামদুলিল্লাহ। ইয়ান হনো কুরআনর আয়াতর দ্বারা দলিল নয়, হাদিসর দ্বারা দলিল নয়, কিন্তু আঁরার একজন মাথার তাজ, যিবার অনুসরণ গরিয়রে আঁরা জন্নতর আশা গরির, হে তাঁইয়ে আঁরারে এক্কান নুসখা বয়ান গইজ্জে দে। ইয়ান যদি আঁরা গরি ফাইজ্জি দে অইলে শুকরিয়া, আলহামদুলিল্লাহ, আঁই নিজে গইজ্জি, আঁই পকেটর মাঝে রাইক্কি। আলহামদুলিল্লাহ, আল্লাহ আঁরা ফত্যেকরে যদি ন গরি দে অইলে ভবিষ্যৎ এ ধরনর এক্কান আমল আঁরা গরি যাইবল্লাই চেষ্টা গইজ্জুম। আল্লাহ কবুল গরি লউক, আমিন হঅ। দ্বিতীয় নম্বরত আব্দুল্লাহ বিন হিশাম রাদিয়াল্লাহু তাআলা আনহুর রওয়ায়াত, মহরমর প্রথম তারিখ আইলে মতর আল্লাহর নবীর সাহাবায়ে কেরাম অলে বলে উগ্গুয়া বেশি ঘন ঘন দোয়া ফরিতো, اللهم أدخله علينا بالأمن والإيمان والسلامة والإسلام ورضوان من الرحمن وجوار من الشيطان. দোয়া ফরি ফারিবান না হন চাইদে, আঁর মুখে মুখে ফরন। اللهم أدخله علينا بالأمن والإيمان والسلامة والإسلام ورضوان من الرحمن وجوار من الشيطان. ইবা হাদিসর দ্বারায় স্পষ্ট। এই দোয়া ইবা যদি মহরমর প্রথম তারিখ অইতে মহরম মাস শেষ অওয়া ফইয্যন্ত যদি যেতুন সুযোগ ফাইয়্যে দৈনিক একবার অক, ফাঁচবার অক, 10 বার অক, অথবা গোটা মাসর মাঝে 10 বার অক, হনো উগ্গুয়া ব্যক্তিয়ে যদি ফইজ্জে দে অয়, মানুষ ইবাত্তে বলে গোটা বছর ইবা শয়তানর শয়তানিত্তুন বাঁচিবার লাই আল্লাহ মানুষ ইবারে সুযোগ গরি দিবো, আলহামদুলিল্লাহ। এমন হাজ গরাইবার লাই আল্লাহ সুযোগ গরি দিবো, যে হাজিন গরনর দ্বারা আল্লাহ সন্তুষ্ট অইবো, আলহামদুলিল্লাহ। اللهم أدخله علينا بالأمن والإيمان والسلامة والإسلام. ও আল্লাহ, আঁরে সশরীরে সুস্থভাবে, আঁরে হনো অসুখ বিসুখ ছাড়া বছর ইবার মাঝে এক্কা ঢুকাই দঅ। এমন আমল গরিবার লাই আঁরে সুযোগ গরি দঅ, যে আমলিন গরনর দ্বারা অনে সন্তুষ্ট অইবান এবং এমন আমলত্তুন এক্কা আঁরে দূরে রাখিবান, যে আমল্লান গরনর দ্বারা শয়তান খুশি অইবো, এইল্লা আমলত্তুন এক্কা অনে আঁরে দূরে রাইক্কো। এন হইয়রে দোয়া ইবা ফইজ্জে দিয়া, ইবা মাসে যদি একবার ফরি ফারক বা 10 বার ফরক, দৈনিক 10 বার ফরক বা একবার ফরক, হনো বৈত্যা যদি একবার, দুইবার, ফাঁচবার ফরি যদি মাস ইবারে বিদায় লই যাই ফাইজ্জে দে অয়, গোটা বছরটিয়া ফইয্যন্ত মানুষ ইবার বাড়ির মাঝে, মানুষ ইবার শরীলর মাঝে হনো ধরনর অশান্তি পেরেশানি আর ন আইবো, আলহামদুলিল্লাহ। হওয়ান আমল ইয়া? দুইয়ান। তৃতীয় নম্বরত আরেক্কান আমল, মাস ইবা শুরু অইতে শেষ ফইয্যন্ত, শুধুমাত্র 10 তারিখ বুলি নয়, মাস ইবার যে হনো দিনত রোজা রাকিবল্লা চেষ্টা গরো, খাস গরিয়রে 10 তারিখ রোজা রাকিবল্লা চেষ্টা গরো। 10 তারিখর ফরে মিলাইয়রে 11 তারিখ, 12 তারিখ, আরো 1 তারিখ অইতে লইয়রে গোটা 30 তারিখ ফইয্যন্ত রাকো, হনো অসুবিধা নাই। কিন্তু 10 তারিখ, 11 তারিখ, 12 তারিখ, 10 তারিখ রোজা রাকিবল্লা এক্কা ব্যবস্থা গরো। সুবহানাল্লাহ। মহরম মাসর 10 তারিখর রোজা, ইন মহরম মাসর শুধু 10 তারিখর রোজা বুলি নয়, মহরম মাসর রোজা, রমজানর ফরে সবচেয়ে বেশি প্রিয় রোজা আল্লাহর দরবারর মাঝে মহরমর রোজা। আলহামদুলিল্লাহ। রাকিবা যাইয়ুম ইনশাআল্লাহ। ইয়ান অইলদে তৃতীয় নম্বর আমল। চতুর্থ নম্বরর মাঝে আরেক্কান আমল আছে। এন হনো দিন নাই যেদিন আঁই অনরে ফাতিয়া গরাইবল্লাই হনো আলেম অলে কুরআন হাদিসত ন হঅদে ন হয়, হনো আলেম অলে ফইয্যন্ত ন হঅ। হদে শাবানর 15 তারিখ ফাতিয়া গরা ফরিবো, ইন্দিল্লা রমজানর 27 তারিখ ফাতিয়া গরা ফরিবো। যিন আঁরা গরাইর ইয়া, ইন হনো কুরআন হাদিসর দ্বারা নাই, দলিল নাই, হনো আলেম উলামা অলে হইয়্যে দে এন নাই। যদি হইয়্যে দে অইলে ইয়ান ইবার পক্ষত্তুন বানাই হইয়্যে দে এন অইবো। কিন্তু নবীর উগ্গুয়া হাদিস শরীফ আছে, من وسع على عياله وسع الله على سنة كله. হদে যে হনিকিয়ে মহরমর 10 তারিখ নিজর ফুয়াইন সুয়াইনদরে, সপরিবার আত্মীয় স্বজন বিয়াগ্গুনরে মন ভরে ফান গরি, ফেট ভরে ফান গরি, খুশি অ ফান গরি যদি হানা ফিনা হাবাই ফাইজ্জে দে অয়, গোটা বছরটিয়া বাড়ি ইয়ানর মাঝে হনো ধরনর অভাব ন থাইবো, আলহামদুলিল্লাহ। তইলে দিন ইয়ানত ফাতিয়া গরাইবল্লাই, গুস্ত আনিবল্লাই, রুডি ফিডা বানাইবল্লাই, জুইত গরি বই হাইবল্লাই নবী হইয়্যে কি ন হঅ? হাদিস সামাইন্য মিক্কা জয়ীফ অইলেও, কিন্তু এ হাদিস মতিন সাহাবায়ে কেরাম অক্কলে আমল গইজ্জে, সাহাবায়ে কেরাম অক্কলে হদ্দে বরাবর আঁরা বছরটিয়া হনো ধরনর অভাব ছাড়া আঁরাত্তুন বছর ইবা গিয়ই। আলহামদুলিল্লাহ হন না। তই গোটা বছরটিয়া বাড়ির মাঝে অভাব ন থাফান এক্কান হাজ গরা ফরিবো, ইয়ান অইলে কি হন চাই? আগামী 10 তারিখ, কি হইলাম দিয়া? আগামী 10 তারিখ রোজা রাকিলে হাইবান কেনগরি? হাইবান দে। রোজা তো রাকিবান। ফুয়াইন সুয়াইনদরে সুন্দর গরি, ফেট ভরি, জুইত গরি হাবাইবান। ফারিবান না ইনশাআল্লাহ? এই শাবান মাসর 15 তারিখ আইলে, এব্বে ন ফারার হলিও 3 কেজি ওয়ালা ফারা মুরগি আনি হাবার দে না, নাকি ন হাবায়? এই ইয়া হাবো না? এই মোষর গোস্ত আনন, গরুর গোস্ত আনন, ফুয়াইন সুয়াইনদরে যেদ্দুর তৌফিকে ধরে, আরেকজনত্তুন অলাত গরি নয় চাইয়ো, আরেকজনত্তুন ডাহাতি গরি নয় চাইয়ো। যেদ্দুর সুযোগ অইয়্যে, সুযোগ অনুযায়ী ফুয়াইন সুয়াইনদরে আগামী 10 তারিখ হাবাইবল্লা চেষ্টা গরন। আলহামদুলিল্লাহ। সাথে সাথে হনো উগ্গুয়া এতিম ফুয়ারে যদি মহরমর 10 তারিখ মাথার উত্তুন নিচে আছিল অই, 10 টিঁয়া দিয়ে বা এক্কান লুঙ্গি দিয়ে বা এক জোড়া জুতা দিয়ে, মানুষ ইবার আতর মাঝে যেতুয়ান মাথার চুল বাইজ্জে দে আছে, এতুয়ান গুনাহ আল্লাহ ক্ষমা গরি দিবো, আলহামদুলিল্লাহ। হ তারিখ? এনকে ন মাতে? 10 তারিখ। মহরমর 10 তারিখ, যে হনো ইয়েতিম ফুয়াইন্দরে, আঁরা ইয়েতিম ফুয়াইন কি ধরিয়ুম, ভাই মরি গিয়ে দে, ভাইয়র ফুয়াইন্দর হবর ন লদ্দে, 3 বছর অইয়ে। ইয়েতিম ফুয়াইন্দর হবর লদ্দে। আগে ঘরর হবর ল। ফুয়াইন সুয়াইন যিন ভাইয়র ফুয়াইন আছে, বইনাইন্দর ফুয়াইন আছে, ইতারার হবর ল, হাই ফারে কি ন ফারে। হেদিন ইতারার বাড়ির মাঝে এক কেজি আনি গুস্ত ফোঁছাই দে। সোয়াবর ভাগি অইয়ুম কি ন অইয়ুম? অইন্য দিন লই এদিন লই বেশ কম, অইন্য মাস লই মাস ইবা লই বেশ কম। কিয়া মাস ইবাত্তি আল্লাহ দুনিয়া ইয়ানরে কি গরিবো দে? ন মাতোয়া? আর কিয়ামত অইবো দে মাস ইয়ানত। অইবো দে অইবো আরো হ তারিখ? 10 তারিখ। এন্দিল্লা এক্কান দিনর মাঝে যদি আঁরা এত কিছু আমল গরি ফারি দে অইলে, আঁরার জমানাত যদি আল্লাহ কিয়ামত আনে দে অয় মহরমর 10 তারিখ, আঁরা সুন্দর গরি দুনিয়া ইয়ানত্তুন আল্লাহ তাবারক ওয়া তাআলা খুশি অঅ ফান গরিয়রে বিদায় লই দিবার সুযোগ আছে কি নাই? কে দিন ইয়ানরে আঁরা কি গইজ্জি দে তাল্লাই? শুধু ইয়ান আঁরা মূল্যায়ন গইজ্জি দে নয়, আল্লাহ তাবারক ওয়া তাআলা বড় বড় নবী রসুল অলরে দিন ইয়ানর মধ্যে হত সম্মান গইজ্জে সইয়া। নূহ আলাইহিস সালাতু ওয়াস সালামর উঅরে ওহী নাজিল অইয়ে, অ নবী, অনর কওমর উঅরে আল্লাহর পক্ষত্তিন গজব আইয়ের, তুফান অইবো, অনে সরি যন গই, নৌকা দিয়ান আছে ইয়ানর মাঝে অনে উডো, অনর ফোঁয়ারে ফোঁয়ারে, অনর যারা অনর উঅরে ইমান আইন্যে দে আছে, তারারে ডাকিয়রে নৌকাত তুলি ফেলো। যন গই অনে, জাগা ইয়ানত, দেশ ইয়ানত, পৃথিবী ইয়ানর মাঝে আল্লাহর গজব আইবো। এহন নৌকা ইয়ানত যেদুন মাইনষে ইমান আইন্যে, এডে কিয়ে কিয়ে হদ্দে 40 জন, আর কিয়ে কিয়ে হদ্দে 80 অইতে 83 জন ফইয্যন্ত। নূহ আলাইহিস সালাতু ওয়াস সালাম 900 বছর, 950 বছর দাওয়াত দি ইমান আনে ফাইজ্জে দে হজন? শতকরা ন ফারে, 80 অইতে 83 জন বা 40 জন। এদুন মানুষ বেয়াগ্গুন নৌকাত যেত্তর মাঝে তুলের, নিজর একজন সন্তান আছে দে উয়া কনান। আল্লাহ তাবারক ওয়া তাআলার দরবারর মাঝে ডাক দের, আল্লাহ, বেয়াগ্গুনরে তুলি ফেলির, কিন্তু ফুয়া উয়া চাই দেইক্কে। ফুয়া উয়ারে হনো তুলি ফাইজ্জুম নে, কিন্তু ফুয়ায়ে কি ন আনে? ইমান ন আনে। আল্লাহ তুলতে হইয়ে দে হারে? ইমান আইন্যে দে তারারে। আল্লাহ তাবারক ওয়া তাআলা সময় ইয়ানত ডাক দের, قال يا نوح إنه ليس من أهلك إنه عمل غير صالح فلا تسألني ما ليس لك به علم إني أعظك أن تكون من الجاهلين. ও নূহ, তুঁই তুঁয়ার ফুয়ার বেফারে আঁর দরবারর মাঝে সুয়াল ন গরিয়ো। তুঁয়ার ফুয়া ইবা অইলদে একজন বেঈমান, বেঈমানরে আঁর নৌকার মাঝে ন তুলিয়ো। যারা ইমান আইন্যে দে আছে, তারারে এক্কা নৌকাত তুলিয়রে তুঁই বাইর অই যও গই। তইলে ফুয়ারে হডে এরা ফইজ্জে, আর লই যাই ন ফারে। তো ফুয়ারে হদ্দে, তুই কি গরিবি দে, এক্কা ইমান আনছ না। কিয়ল্লা ইমান আনা ফরে? হদ্দে আল্লাহর পক্ষত্তুন তুফান অইবো দে, তুই ডুবি মরিবি দে। হস কি তুই? আল্লাহর পক্ষত্তুন তুফান অইবো দে। হন্দিলা তুফান অইবো দে? তুফান অইবো দে মানে বৃষ্টি অইবো দে। তো বৃষ্টি অইলে কেন অইবো? হদ্দে তুই ডুবি মরিবি। হদ্দে আঁর কি অবস্থা? আঁই হদ্দুল্লা মানে দেখ। কিতাব মাঝে লেইক্কে দে, নূহ আলাইহিস সালাতু ওয়াস সালামর ফুয়া ইবা সাগরত্তিন নিজর হাতে তলাত্তিন মাছ ধরিয়রে উঅরে তুলিয়রে এনগরি রইদর মাঝে সেক দি ফাইক্কে। হদ্দুর অইবো, 2 হাত 3 হাত আনি কিবা মাল লাগের না? অইলে না মতো। এদ্দুর লাম্বা 70 গজ ফইয্যন্ত আছি। কিয়ে কিয়ে কিতাবর মাঝে ইয়ান লেখেদ্দে 60 হাত ফইয্যন্ত, 30 গজ ফইয্যন্ত। এব্বে 30 গজ ধরন বা 70 গজ ধরন, যা অইবো অক না, আঁই এদ্দুর লাম্বা আছি। আঁরে যদি ফানিয়ে ডুবাইতো চাদ্দে অইলে ফানি হদ্দুর অওয়া ফরিবো? হদ্দে ইয়ার ফরে আঁই ফাআরত উড়িম বই। ফাআরর মাঝে আবার গাছ আছে, এডে উড়িম বই। আঁরে তুফানর ফানিয়ে ডুবাই ফারিবো না? আল্লাহ তাবারক ওয়া তাআলা তুফান দিয়ে দে মানি আল্লাহর পক্ষত্তিন গজব দেদ্দে কওমর উঅরে, কওমে হারে ন মানেদ্দে ইয়ানল্লাই, নূহ আলাইহিস সালাতু ওয়াস সালামরে ন মানেদ্দে ইয়ানল্লাই। আসমানত্তুন বৃষ্টি অন মানি ইয়ান রহমত। আল্লাহর পক্ষত্তিন যেত্তর মাঝে গজব দিবল্লা চার, আল্লাহ তাবারক ওয়া তাআলা সময় ইয়ানত ডাক দের, সর্বপ্রথম وقيل يا أرض ابلعي ماءك। আল্লাহত্তুন গজব দিবল্লাই মনে হদ্দে এতল্লাই আল্লাহ সর্বপ্রথম আসমানরে ন হয়, জমিনরে হদ্দে, তোর ভিতরে যা ফানি আছে ফানিগিন এক্কা তুলি দে। বৃষ্টি অইলে হুন্তুন অ? আমাতুয়া। আসমানত্তুন ন হদ্দে, ফানি হুন্তুন আইয়ে দে? আসমানত্তুন। এহন আইতো হদ্দে হুন্তি? জমিনত্তি। কিয়া আসমানত্তুন ফানি অন্নান, ফানি আইয়ন্নান, ইয়ান রহমত, আল্লাহ খুশি অইবার ফরিচয় বলে। মুসা আলাইহিস সালাতু ওয়াস সালামে আল্লাহরে হদ্দে, অনে খুশি অইয়ন দে ইয়ানর ফরিচয় কি? মুসা আলাইহিস সালাতু ওয়াস সালামর প্রশ্নর উত্তরর মাঝে আল্লাহ হদ্দে, আঁই খুশি অইলে আসমানত্তুন বৃষ্টি অবতীর্ণ গরি, বৃষ্টি নাজিল গরি, আঁই বৃষ্টি দি। তইলে আল্লাহ খুশি অইলে আসমানত্তুন কি দে দে? ঝর দে দে। ঝর ফাইবল্লাই আঁরা বউত জনে দোয়া ন গরি? দোয়া গরি দে না? তই বেশি অই গেলে ইন, বউত জাগাত যাইয়রে ইন কি অই যাগই দে? মানে ইতারাল্লাই গজব অই যাগই দে, ঘর ডুবি যাগই, এই যাগই, সেই যাগই। ইন এক জাগাত অইয়ে দেরি, কিন্তু লক্ষ লক্ষ কি বাড়ি ঘরল্লাই, এইন্দিলা ফারাল্লাই তো ইয়ান রহম অইয়ে। তে এহন তুফান অদ্দে অইলে ইয়ান তো আল্লাহর গজব। আল্লাহর গজব যিয়ান আছে ইয়ান আসমানত্তুন শুরু ন গরে, আল্লাহ শুরু গইজ্জে দে হুন্তি? জমিনত্তিন। জমিনর ভিতরে ফানি আছে কি নাই? এত বছর ফইয্যন্ত যেদুন আসমানত্তুন ফানি আইয়ের ইন বেগ্গুন হনে ভোগ গরের? জমিনে। জমিনে ভোগ গরেদ্দে ফানি ইন আল্লাহ আবার আসমানত তুলে। জমিনর ফানি ইন আসমানত তুলি আল্লাহ এডে আসমানর মাঝে আবার ফেরেস্তার মাধ্যমে ফিটফাট গরিয়রে ইন জাগা জাগাত্তিন চালনত্তুন চলি ফরে ফান আল্লাহ ব্যবস্থা গরি দে। আলহামদুলিল্লাহ। জমিনত যিন ঢালের ইন হডে তুলের? আবার আসমানত তুলের। হঅ তুলা কা ফরে? ন তুলিলে ডুবি মরিবা দে তল্লাই। যেদুন ফানি জমিনত আছে, এ ফানি যদি জমিনত থাই যাগই, আসমানত্তুন ফানি যদি আত থাকে দে অয়, এক বাইরা, দুই বাইরা, তিন বাইরা, ফানি যদি আত থাকে দে অয়, জমিনত্তুন উঅর মিক্কা ন তুলে দে অয়, তইলে জমিনর মানুষ যেদুন বসবাস গরেদ্দে আছে, বিয়াগ্গুনত্তুন ফানি ডুবা ফরিবো কি ন ফরিবো? এতল্লাই জমিনত যিন ফানি আইয়ে, জমিনত্তুন যা হা ফরের, আঁই অনত্তিন আলশাসর মাঝে যা প্রয়োজন আছে ইন এডে ব্যবহার অই, বাদ বাকি ফানি বিয়াগ্গুন আল্লাহ সাগরর মাথাত লই যাই, আসমান লইয়রে কি গরি দিয়ে? সুযোগ গরি দিয়ে, রাস্তা আছে তো যারগই। আঁই অনে তো গুগলর মাঝে ন চাই, শুধু ছক্কা খেলার সফটওয়্যার লই দে না আঁরা। আঁরা তাস খেলার সফটওয়্যার লই দে না। এই গুগলত্তিন বাইর গরো না। আল্লাহর কি কি হেকমত, আল্লাহ কিভাবে পৃথিবী ইয়ানরে পরিচালনা গরের, এই গুগলর মাধ্যমে কিছু কিছু আঁই অনে জানিবল্লা চেষ্টা গরি। ইন ফানি কিভাবে তুলের, তুলিয়রে আবার ইন জাগা জাগা কিভাবে আল্লাহ সুন্দর গরি ফিটফাট গরের, আবার আঁরারে জাগা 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 ফত্যি জাগার মাঝে ফানি ফরে ফান আল্লাহ ব্যবস্থা গরি দের কি ন দের? দের। আল্লাহ তাবারক ওয়া তাআলা জমিনরে হদ্দে, وقيل يا أرض ابلعي ماءك ويا سماء أقلعي وغيض الماء وقضي الأمر واستوت على الجودي وقيل بعدا للقوم الظالمين. আল্লাহ হদ্দে, জমিন, তোত্তুন যেদুন ফানি আছে, ফানি ইন এক্কা তুই বাইর গরি দে। দুনিয়ার মাঝে সবচেয়ে বেশি ধৈর্যশীল বানাইয়ে দে, আল্লাহর বানাইয়া অলর ভিতরে, মখলুকাতর ভিতরে জমিনত্তুন আরো ধৈর্যশীল আর হনো কি নাই। জমিনত যেঙ্গুরি ধরিবা ধরো। হনোদিন মানা গইজ্জে দে আছে না? ন মাতুয়া। গইজ্জে নে? ন গরে। যেভাবে হাডিবা হাডো। হনোদিন হাইন্নে দে আছে নে? ন হানে। তলা লত ফাইয়ে দে আছে নে? নাই। যেঙ্গুরি অনে জমিনর উঅরে ব্যবহার অইতো চন, এভাবে কিন্তু জমিনে অনরে দৈনিক ডাক দে, আঁই অনে ন ফুইনতো লাইগ্গি দে। জমিনে হদ্দে এঙ্গুরি দুঁরর কা, জমিনত বই বইয়রে এঙ্গুরি হর কা, জমিনত বই বইয়রে এত তমাশা কিয়ল্লা গরর? একদিন জমিন ইয়ানর নিচে আইয়রে তোত্তুন জীবন যাপন গরা ফরিবো। ফরিবো কি ন ফরিবো? জমিনর ভিতরে যা ফরিবো নে? হেতল্লাই জমিনর উঅত্তু আঁইট্টে হুঁশিয়ার। ولا تمش في الأرض مرحا إنك لن تخرق الأرض ولن تبلغ الجبال طولا. আল্লাহ হদ্দে, জমিনর উঅত্তু ন গফাস, এনগরি ফখর গরিয়রে, বাহাদুরি গরি জমিনর উঅত্তু ন আঁড়িস। আঁড়িয়রে তুই হনো জমিন ফারাইয়রে অইন্য মিক্কা যাগই ন ফারিবি। আঁড়িয়রে জমিন ছিড়িয়রে মিক্কা ঢুকি ন ফারিবি। এনগরি জমিনর উঅত্তু ন আঁড়িস, এদ্দিন তত্তু জমিন ইয়ানর ভিতরে যা ফরিবো। ফরিবো কি ন ফরিবো? জমিনর ভিতরে যা ন ফরিবো? সময় আনত জমিনে আঁই অনরে চাবিবো। যেদুন মাইয়াফুয়াইন গান বাজনা গরি নাচ গান গরদ্দে আছে, হ্যাঁ, গুরা শরীলরে ঘুরাদ্দে আছে, এ মাইয়াফুয়া অলরে দৈনিক ডাক দে। এনগরি কিয়ল্লাই নাচিতে লাইগ্যস দে? হ্যাঁ, তোর এই দিয়রল্লাই বউ আনের বুলি তো তুই নাচা ফরিবো। হ্যাঁ, তোর বইন উগ্গো বিয়া দের বুলি তো তুই এভাবে নাচা ফরিবো। জমিনর উঅরে এনগরি দুদ্দ ফদ্দে, জমিনে হানি হানি মাইয়াফুয়া ইবারে খেতাব গরি হঅ। কিয়ল্লাই এনগরি দুঁরর, আর কিয়ল্লাই এনগরি দুদ্দ ফদ্দে? একদিন জমিন ইয়ানর ভিতরে তো তোয়া ফরিবো। জমিনে যদি চাপ দে, সময় ইয়ানত তোরে কিয়ে রক্ষা গরিবার সকল? আল্লাহ জমিনর মাঝে ন রাখে। ঠিক কিনা? ডঁর গরি মাতন না। এহতল্লাই জমিনে বেশি ধৈর্য ধারণ গরে। আঁই অনে যেদুন হসারা পৃথিবী ইয়ানর মাঝে বাথরুম পর্যন্ত, হদুন বাথরুমর ট্যাঙ্কি, হদুন হসারা, যে হনো এক্কান হসারা যদি অইয়ে দে অইলে, ইন কি আসমানত ফেলার নাকি জমিনত? জমিনত, জমিনে বেগ্গুন ভোগ গরের, আবার জমিনত্তু আল্লাহ কেন সুন্দর গরিয়রে ফল ফুরুট বাইর গরের, গরের কি ন গরের? হসারার কিন হসারা রাই দিলে, আঁই অনে জমিনত থাকি ন ফাইজ্জুম, জমিনত্তুন গন্ধ উড়িবো, লড়াচড়া গরি ন ফাইজ্জুম। এ হতাল্লাই জমিনর মাঝে আবার মেডি লইয়েরে মিশি, আল্লাহ এমন ফল ফুরুট বাইর গরের দে, যে ফল ফুরুট জমিনত্তুন যদি ফাগিয়রে হাতত্তুন লই ছিঁড়ি হাই ফাইজ্জে দে অয়, হন্দিলা ভালা লাগে। আজি একজন, দুইজন, তিনজনত্তুন ট্রান্সফার অই বাদে বাজারত বেচের দে, হে ফল ফুরুট পর্যন্ত 500 টিয়া, 700 টিয়া দি কিনিয়রে উঅরে লই যার দে না, নাকি ন লই যার? ইন যে জাগাত ধইজ্জে, হে জাগাত্তুন উগ্গো ছিঁড়ি হাইছন না। আজুয়া খেজুর যিন সৌদি আরবর জমিনর মাঝে আছে, যিন হাইয়রে সাহাবায়ে কেরাম অক্কলে যুদ্ধ গরিতো, উগ্গুয়া হাইতো, দুয়া উগ্গুয়া ফকেটত লইতো, যুদ্ধত বাইর অই যাইতোই, যুদ্ধত বাইর অইয়রে একেবারে কাফের মুশরিক অক্কলরে জাহান্নামত পৌঁছাই দিবাল্লাই আজুয়া খেজুরর মাধ্যমে আল্লাহ ব্যবস্থা গরি দিতো। আলহামদুলিল্লাহ, ইন আল্লাহ বাইর গরি দে হন্তি? জমিনত্তিন। জমিনর মাঝে যেদুন হসারা আছে, বেগ্গুলুন ভোগ গরিবাল্লাই আল্লাহ ব্যবস্থা গরি দিয়ে। আর জমিনর মাঝে যেদুন নাজ নেয়ামত আছে, বেগ্গুলুন জমিনত্তুন উড়িবাল্লাই আল্লাহ সুযোগ গরি দিয়ে, ঠিক কি না? ইন আল্লাহর খেল না, জমিনত আল্লাহ হত নেয়ামত রাইক্কে দে না? রাইক্কে কি ন রাকে? এ নেয়ামত আল্লাহ জমিনত রাইক্কে দে, জমিন ইয়ানরে ডাক দের দে, তোর জমিনর ভিতরে যা ফানি লুকাই রাইক্কে দে আছস, এনেক্কা বাইর গরি দে। নূহ আলাইহিস সালাতু ওয়াস সালামর জমানার তুফান ইবায়ে পৃথিবী ইয়ানর মাঝে এক্কান ওয়া দাঁড়া ন রাকে। গোটা পৃথিবীত, হাত্তা কে আল্লাহর বাইতুল্লাহ যিয়ান আছে, বাইতুল্লাহ যিয়ানর মিক্কা আঁরা সিজদা গরিদ্দে আছি, বাইতুল্লাহ ইয়ানর নিশানা পর্যন্ত, ফাউন্ডেশনর গুড়া পর্যন্ত এই তুফান ইবার মাঝে শেষ অই গেল গই। তুফান ইবায়ে বাইতুল্লাহর ফাউন্ডেশন পর্যন্ত লারি ফেল্লিল। এত বড় তুফান, এত বড় গজব। জমিনত্তুন ফানি বাইর অই, আসমানত্তুন দিয়া ন ফরে, তে দূর ডুবি গিয়ই। এ নূহ আলাইহিস সালাতু ওয়াস সালামর নৌকা ইয়ান হইক্কা ন হইক্কা যাইবো, হনো মিক্কা তিয়াইবার সুযোগ নাই। কিয়া? ফানি আর ফানি। এডে সাগরর মতো গিয়ই, ওয়া দাঁড়া এক্কান ন দেগের। এহন যা হাইদ্য মাইদ্য লইয়রে উড়ি গেল গই। মালয়েশিয়া যাবানির বোডর মাঝে যারা মালয়েশিয়া যাইয়রে মাঝত্তুন ফিরি আই গিয়ে দে আছে, হিতারাত্তিন ইতিহাস ফুনি চাইলে, ইতে হইবো দে, "ও বাজি, আঁর নাতি পুতিরে তো যাইতে ন দিয়ুম।" কিন্তু ইতে আজি বিয়া ন গরিয়া। ইতে এন্দিল্লা অবস্থা দেখি আসে দিয়া। তই নূহ আলাইহিস সালাতু ওয়াস সালামর জমানাত এত বড় তুফানর অবস্থার মাঝে নৌকা হইক্কা ন হইক্কা যাইবো, কিস্তি হন্নত ন হন্নত যাইবো, তিয়া গরিবার রাস্তা নাই। মাসকে মাস শেষ অই যার গই। শেষ বেলা যাইতে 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 6 মাসর মাথার মাঝে যাইয়রে কিস্তি ইয়ান উগ্গুয়া ফাআর হাঁসাত, واستوت على الجودي, জুদি উগ্গুয়া ফাআর আছিল, ফাআর হাঁসাত যাইয়রে তিয়াইয়ে। যেদিন ফাআর লইয়রে একজাস অই গিয়ই তিয়াইয়ে, পৃথিবী এক্কা ঠান্ডা অই গিয়ই, তুফান যেত্তু হমি গিয়ই, ফাআরর হাঁসার মাঝে যাই কিস্তি যেত্তু তিয়াইয়ে, বেগ্গুনে যারা ইমান আইন্নিল, বেগ্গুনর ফরানর মাঝে এক্কা শান্তি আই গিয়ই। এ দিন ইয়ানরে গাঁড়ি গুড়ি চাইলে মহরমর 10 তারিখর দিন ফা যা, আলহামদুলিল্লাহ। এন্দিল্লা এক্কান কিমতি দিন আজি আঁই অনর সামনে আই ফোঁছার গেই দে। দোয়ানাদারর মাঝে বাইক্কা টিঁয়া তুলিবাল্লাই, আঁরাত্তু এক্কান নেজাম অই যাইবো, হুন যাবো নে, চৈতর মাস আইলে। বউত জাগার মাঝে গেরাম তেরাম মাঝে দেখি দে, হ্যাঁ, এডে দোয়ানদার যারা আছে, তারা বাইক্কা টিঁয়া তুলে দে, হঁত্তে হই ফারো না? চৈতর মাস, চৈতর মাস ইন হিন্দু অলর হুদুন নীতি। হিন্দু অলর হুদুন নীতি আইতে আইতে আঁই অলর ব্যবসা ফইয্যন্ত আই গিয়ে দে। আঁরার নীতি অওয়া ফইত্তো দে মহরমর ফথম তারিখ না। মহরমর ফথম তারিখ, আঁরার ইসলামী তারিখর ফথম মাস, ফথম মাসর ফথম তারিখ, নতুন বছর, হেদিন আঁরা এই বাইক্কা টিঁয়া তুলিবাল্লাই ছঅল ধরাই, আনন্দ গরি, এদিন খুশি গরি। এদিন না আঁরাত্তুন গরিবার অধিকার। ইয়া চৈতর মাস আইয়েনে চাই থাকে। হিন্দু অলে যেন দিন ইয়ানর মাঝে সুন্দর গরিয়রে বাইক্কা টিঁয়া তুলিতো চা, আঁরা মুসলমানে ইন শুরু গরি দি। হিন্দুর কালচার ইন আঁরার ভিতরে আননর দ্বারা আঁরার শরীলর মাঝে ইমানর পাওয়ার দিনত্তু দিনে হমের দে বাদে বাড়ের দে নাই। ঠিক কিনা? ডঁর গরি মাতন না। তল্লাই আঁরাত্তু ইমান কি বাড়া ফরিবো দে নাকি হমা ফরিবো দে? টিঁয়া ফইসা তো বাড়াইবাল্লা চেষ্টা গরির, কিন্তু ইমান বাড়াইবাল্লা আঁরা চেষ্টা ন গরি। এতল্লাই আল্লাহ তাবারক ওয়া তাআলা ডাক দের, وقيل يا أرض ابلعي ماءك ويا سماء أقلعي। আসমানর ফানিও যেত্তত আইস্যে, জমিনর ফানিও যেত্তত গিয়ে, তাক অই গিয়ে। তাহলে মাঝখানে আর কিছু থাইবার আছে না? নূহ আলাইহিস সালাতু ওয়াস সালাম কিস্তি দিয়ান আছে, ইয়ান তো আল্লাহর স্পেশাল কুদরত লইয়রে ইয়ানরে কি রাইক্যে দে? বাঁচাই রাইক্যে দে। আলহামদুলিল্লাহ। এন্দিল্লা এক্কান জয়যুক্ত লাভ গইজ্জে দে মাস, ইয়ান অইলদে মহরম মাস। এ মাসত আঁরা যেতটুকু ফারি, আঁরা রোজা রাকিবাল্লা চেষ্টা গইজ্জুম, যেতটুকু ফারি হইয়্যি দে দোয়া ইবা ফরিবাল্লা চেষ্টা গইজ্জুম। আর আঁরা খেয়াল গইজ্জুম দে, গিয়ই দে বছর ইবাতে গিয়ই, এলোমেলো মাঝে গিয়ই, আঁরা ইবা যে অবস্থার মাঝে হন্দিল্লা অবস্থাত গিয়ে আঁরা তো ফত্যেকে জানি। দিনর কি অবস্থা যারগই, রাইতর কি অবস্থা যারগই। এহন আঁরাত্তুন আল্লাহর দরবারত আইয়েরে তওবা গরিবার দিন আজিয়ার দিন না, না? আজিয়ার দিনর মাঝে আল্লাহর হাছে তওবা গরিয়ুম দে, আল্লাহ, গিয়ই দে বছর ইবার আর চিন্তা গরি তো লাভ নাই। ولا تلهفن على ما فاتك, গিয়ই বস গিয়ই। কিন্তু অনর দরবারত ফরিয়াদ গরির দে, গিয়ই দে বছর ইবার মাঝে যা গুনাহ গইজ্জি দে আছি, কবিরা হোক, সগিরা হোক, শিরিক হোক, বেদাত হোক, এমন গুনাহ গিয়ই যে গুনাহ আঁরাত্তুন জানা নাই, কিন্তু লেখা থাই গিয়ই। ইন বিয়াগ্গুনত্তুন ক্ষমা চাইর, বেগ্গুন এক্কা আঁরারে ক্ষমা গরি দঅ। এহন ঢুইক্কে দে যে উগ্গা নতুন বছর আছে, 47 হিজরি, 1400, এ বছর ইবার এক্কা আঁরারে সুন্দর গরিয়রে নমাজসান ফরি, অনর এবাদত গরি গরিয়রে যেনে ইমানর পাওয়ার বাড়া ফান, আঁরারে এক্কা ব্যবস্থা গরি দঅ। এন হইয়রে আল্লাহর হাছে দোয়া গরা ফরিবো কি ন ফরিবো? এতল্লাই নবীয়ে ফরমাদ্দে, সবচেয়ে বেশি বেহেতর রোজা অইলদে হন মাসর রোজা? রমজান মাসর রোজা। রমজানর ফরে সবচেয়ে বেশি বেহেতর রোজা হন মাসর? মহরম মাসর। ইয়ার ফরে আল্লাহর নবী আরো ডাক দের, আল্লাহর হাছে সবচেয়ে বেশি প্রিয় নমাজ অইলদে ফরজ নমাজ। ফরজ নমাজর ফরে সবচেয়ে বেশি আল্লাহর হাছে মকবুল দে, দামি বনিত ফারে দে নমাজ আছে। নমাজ ইয়ান অইলদে রাইতর নমাজ। ইয়ান অইলদে কিয়র নমাজ? রাইতর নমাজ, অর্থাৎ তাহাজ্জুদ নমাজ। এ তাহাজ্জুদ নমাজ লইদ্দে মহরমর মাসর মাঝে রোজা রাখা, ইন নবী উদাহরণ দি বুঝাইয়ে দে। তইলে ফরজর ফরে দামি নমাজ অইলদে তাহাজ্জুদ নমাজ, রোজার ফরে, রমজানর ফরে দামি রোজা অইলদে মহরমর মাস ইয়ানর রোজা। যেত তারিখ অইবো গই মাস ইয়ানর মাঝে রোজা রাখন। এহন তল্লাই আঁরা তো গিয়ে দে বছর ইবা টাইমর উঅরে নমাজ তো ফরি ন ফারি। নতুন বছর যেত্তত আই ফোঁইছ্যে গই, নতুন বছরর মাঝে শরীলরে আঁরা একটু সাজাইবাল্লাই চেষ্টা গরি, শরীল ইয়ানরে বদলাইবাল্লাই চেষ্টা গরি। কিয়া? নতুন হঅর ফরিয়রে যদি হনো বন্ধুর বাড়িত গিয়ে দে অয়, আবার এক বছর ফরে তার বাড়িত যা ফরে দে অইলে, হঅর ইবা লই আর জানে, ন যা হদে ইবা এদিন না গেইলাম দিয়া দেইক্কিল, এহন আবার যাই ন ফারিবো, আর উগ্গুয়া নতুন হঅর সিলাই। এ মানব, আঁরাত্তুন 1444 হিজরি যেত্তর মাঝে শেষ অই গিয়ই, ইমানর পাওয়ার ইয়ান লইয়রে 47 হিজরির মাঝে আই, নমাজ ফরন নান, আবার আইয়রে মসজিদত থাকন নান সুযোগ ন অইবো। এহন নতুন ভাবে আঁই অনত্তুন ইমানর পাওয়ার লই, ইমান বাড়াইয়রে মহরমর ফথম তারিখ অইতে আল্লাহর দরবারর মাঝে হাজিরা দিয়া ফরিবো কি ন ফরিবো? أي قوم مسلمان خبردار، خبردار، یہ وقت ہے نا غفلت کا، ہوشیار ہوشیار۔ تو مرد مسلمان ہے، تو مرد مسلمان، ایک ہاتھ میں تلوار ہے، ایک ہاتھ میں قرآن۔ اے خاصۂ خاصان رسول وقت دعا ہے، امت پہ تیرے آ کے عجب وقت بڑی ہے۔ দুনিয়ার পৃথিবী ইয়ানত আঁরা ফত্যিগত্তুন এক্কান খেয়াল রাকা ফরিবো দে, দিনত্তু দিনে মানুষ ব্যবসা বাণিজ্য বাড়াই ফেলাবল্লা চায়, দিনত্তু দিনে মানুষ এগিয়ে যাইবল্লা চেষ্টা গরে। ইমানর প্রতি আঁরাত্তুন কি এগিয়ে যাইবল্লা চেষ্টা আছে? আল্লার নবী ডাক দের, হযরতে জিবরিল আলাইহিস সালাতু ওয়াস সালাম আল্লার নবীর হাছে আই হদ্দে, ইয়া রাসূলুল্লাহ, যেতদিন ফইয্যন্ত দুনিয়াত বাঁচন না কেন, عش ما شئت فإنك ميت, যেতদিন বাঁচি থাকন না কেন, একদিন না একদিন দুনিয়া ইয়ানত্তুন বিদায় লই যা ফরিবো কি ন ফরিবো? আমাতুয়া। ইন জিবরিল আলাইহিস সালাতু ওয়াস সালামে আল্লার নবীরে হদ্দে, عش ما شئت فإنك ميت। ও নবী, তুঁই যেতদিন থাইতো চঅ থাকো, অসুবিধা নাই, মৃত্যু অওয়া ফরিবো কি ন ফরিবো? অবশ্যই, আঁই অনিও যেতদিন দুনিয়াত থাকি না কেন, মরা অওয়া ফরিবো নে? মরা ফরিবো নে? إنك ميت وإنهم ميتون، ثم إنكم يوم القيامة عند ربكم تختصمون। আল্লাহ হদ্দে, নবী যেত্তন মারা গিয়ে, তোঁয়ারাত্তুও মরা ফরিবো। অর্থাৎ আঁরা দুনিয়ার মাঝে থাই ন ফাইজ্জুম, নবী ফইয্যন্ত থাইত ন ফারে। বছর তো শেষ অই গিয়ে, আর উগ্গুয়া বছর আই ফোঁইছ্যে গই, আঁরার হায়াত বাইজ্জে দে না হইম্যে দে? হবরর মিক্কা যাইদ্দে নাকি ঘরর ইক্কা যাইদ্দে? হ্যাঁ? ইয়া হোঁ ইক্কা যাইর দে? হবরর ইক্কা যাইতো চাইদ্দে নাকি বাড়ির ইক্কা যাইতো চাইদ্দে? قدم سوی مرگٹ، نظر سوی دنیا، جدھر جا رہا ہوں ادھر تو ہے تو ہے۔ لا الہ الا اللہ۔ জোরে জোরে লা ইলাহা ইল্লাল্লাহ। কেন জিকির গরো ওয়া, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জিবরিল আলাইহিস সালাতু ওয়াস সালাম আইয়েরে হদ্দে, ইয়া মুহাম্মদ, عش ما شئت فإنك ميت। যেতদিন মনে চায় এতদিন থাইত ফারিবা, তোঁয়ার লাই রি, অর্থাৎ আঁরারে খেতাব গরি হদ্দে রি, যেতদিন থাকিতো চঅ এতদিন থাকো, থাকো ফান লাদ্দে, একদিন না একদিন আঁই অনত্তুন মৃত্যুবরণ গরা ফরিবো। যেতদিন আছি আছি দে রি, কিন্তু অতত কি গরা ফরিবো? মরা ন ফরিবো? হ্যাঁ। واعمل ما شئت فإنك مجزي। হদ্দে দুনিয়ার মাঝে যেতুন আমল গরিবা, বেগ্গুনর একদিন বদলা ফাইবা। দুনিয়ার যেতুন আমল আছে, বেগ্গুন বদলা ফাইয়ুম কি ন ফাইয়ুম? ইয়ান ভালা অক বা মন্দ অক, ফাইবো কি ন ফাইবো? তাল্লাই নবীয়ে হদ্দে, الدنيا قليل فليضحكوا فيها ما شاء। দুনিয়াগান অইলদে বেশ ছোঁড়ো, আঁসিলে আঁসো, হাঁদিলে হাঁদো। দুনিয়া ইয়ানর মাঝে আঁসিলেও হনো অসুবিধা নাই, হাঁদিলেও হনো অসুবিধা নাই। কিন্তু এন এক্কান সময় আইয়ের, যে সময়গানত আঁই অনত্তুন অবশ্যই বিদায় লইয়েরে হারিয়ত যা ফরিবো, আল্লার দরবারর ইয়ত যা ফরিবো। যাইলে মতর কি গইজ্জি ন গরি, বেগ্গুনর বদলা ফাইয়ুম কি ন ফাইয়ুম? এতল্লাই আল্লাহ হদ্দে, اليوم تجزى كل نفس بما كسبت لا ظلم اليوم। কিয়ামতর ময়দানত আল্লাহ হইবো, আজিয়া অইলদে বদলা দিবার দিন, তোঁয়ারা যিন যিন গইজ্জো বেগ্গুনর বদলা দিয়া ফাইবা। তইলে আঁরা যা কিচ্ছু গরির, ইনর একদিন অবশ্যই আল্লার দরবারর মাঝে বদলা ফাইয়ুম কি ন ফাইয়ুম? ইয়ান ফুরস্কার ইয়ান জন্নত অইলে অক বা জাহান্নাম অইলে অক, অবশ্য ফাআ ফরিবো কি ন ফরিবো? এইল্লা এক্কান সময় আইয়ের। তইলে 1 নম্বরর মাঝে মরা ফরিবো দে ইয়ানর বিশ্বাস, 2 নম্বরর মাঝে যিন গরির, ইনর বদলা ফাইয়ুম দে ইয়ানর কি রাকা ফরিবো? বিশ্বাস রাকা ফরিবো। ইয়ার ফরে জিবরিল আলাইহিস সালাতু ওয়াস সালাম হদ্দে, وأحبب ما شئت فإنك مفارقه। দুনিয়ার পৃথিবীর মাঝে যেতুন দুস্তিয়ানা গরো না কেন, একদিন না একদিন তারারে ছাড়া ফরিবো। ফরিবো কি ন ফরিবো? যেতুন দুস্ত আছে, যেতুন বন্ধু আছে, হাত্তা কে নিজর বউরে ফইয্যন্ত দুনিয়া ইয়ানত রাকিয়রে যাগই ফরিবো কি ন ফরিবো? ইয়াত্তু আরো আফনজন আর কিয়া আছে না? নাই। হে তাইরে ফইয্যন্ত আঁই অনত্তুন ছাড়ি হডে যাগই ফরিবো? আল্লার দরবারত যা ফরিবো। তইলে বন্ধুও ছাড়া ফইল্লে, আঁই অনত্তুন দুনিয়াও ছাড়া ফইল্লে, আঁই অনে যা গরির ইনর বদলা যুদি আল্লার দরবারত ফাইদ্দে অইলে, তইলে কি ফঅন দরহার আছিল, বদলা ইন কি ফা ফইত্তো দে আঁরাত্তুন? ইয়া আঁরা যঅনর ফরে ফত্যেকে হইত ফারিয়ুম, তো কি আমল দ্বারা আঁরা কি ফাইয়ুম? আল্লাহু আকবার। আল্লাহ আঁরা ফত্যেকরে জাহান্নামি আমলত্তুন হেফাজত গরিবল্লাই এই যে দোয়া শিক্ষা দিয়্যি, দোয়া ইবা ফইল্লে আশা গরি আঁরা বাঁচিত ফারিয়ুম। আল্লাহ আঁরা ফত্যেকরে হেফাজত গরক, আমিন হঅ। মুহররম মাস, ইয়ানর মাঝে নতুন ভাবে নিজরে নিজে পাক্কা ওয়াদা গরাই আল্লার দরবারর মাঝে কি আঁরা বনি আই যাইগি। আঁরা নিজরে নিজে আল্লার দরবারর মাঝে ওয়াকফ গরি দি। আল্লাহ, গিয়ে দিন গিয়ে আর ইন লই তো আর টেনশন গরিবার নাই। নতুন বছর যেত্তর মাঝে শুরু অইয়্যে, আঁরারে বছর ইবার মাঝে এক্কা হেদায়তর লাই ব্যবস্থা গরি দে, আঁরারে এক্কা তবলিগত যাইবার ব্যবস্থা গরি দে, মসজিদর মাঝে আইয়েরে কুরআন হাদিস ফুনিবার লাই ব্যবস্থা গরি দে। দোয়া গরা ফরিবো কি ন ফরিবো? এই দিন, এই মাস, বছর, ইবা যুদি আঁরা এভাবে হাডি মারি দই, বাদ বাকি বছর যিন আছে ইন আল্লাহ অটোমেটিকলি আঁরার জীবনর মাঝে ভালাইর সুযোগ গরি দিয়েরে আঁরার জীবন হাডাইবল্লা আল্লাহ ব্যবস্থা গরি দিবো। আলহামদুলিল্লাহ। এ হতাল্লাই মুহররম মাস, মুহররম মাস ইয়ানত আঁরা যেত ধরনর বুরা হাজ আছে, ইন আঁরা ছাড়ি দি ফেলাইয়ুম। কিয়া মুহররম মাস ইয়ান অইলদে আল্লার মাঝে চাইরগান মাস সম্মানী মাস বানাইয়্যে। হয়ান মাস হন যাই? চাইরগান মাস। এর ভিতরে মুহররম মাসও আছে। মুহররম মাস ইয়ানত আঁরা যেতটুকু ফারি নিজর কি বুরা হাজ, মন্দ হাজ, ইন বেগ্গুন ছাড়ি দিবল্লাই আঁরাত্তু চেষ্টা গরা ফরিবো। গরি দে অইলে ফত্তম মাস যুদি গরি ফাইজ্যি দে অইলে বাদ বাকি মাস যিন আছে, ইনর মাঝে অটোমেটিকলি আঁরা গরি ন ফাইজ্যুম না ইনশাআল্লাহ? এ হতাল্লাই নতুন বছরর নতুন মাস, আঁরা ইবারে এভাবে আমন্ত্রণ গইজ্যুম দে, এভাবে আঁরা আল্লার হাঁছে হাজিরা দিয়ুম দে, আল্লাহ মাস ইবা শেষ অওয়া ফইয্যন্ত আঁরা এক ওয়াক্ত নমাজ কাজা ন গরিস। গরা ফরিবো কি ন ফরিবো? আল্লার হাঁছে দোয়া ইয়ান গরা ফরিবো। মাস ইয়ানর মাঝে আইয়েরে আঁরাত্তু রোজা রাখা ফরিবো। মাস ইয়ানত আই নিজে রাখিয়ুম, নিজর ফুয়াইন সুয়াইনরে রাখাইবল্লাই ব্যবস্থা গরি দিয়া ফরিবো। নিজর বউরে রাখিবল্লাই সুযোগ গরি দিয়া ফরিবো। ইতারা রোজা রাখি দে সওয়াব ফাইবো, আঁরা এমনে হইত অইয়েরে ইতারারে রাখাই ফাইজ্যি দে ইয়ানল্লা আঁরাও সওয়াবর ভাগী বনিয়ুম। আলহামদুলিল্লাহ। এ হতাল্লাই গিয়ে দে বছর ইবার মাঝে ফরজ ফরি ন ফাইল্লেও, আইস্যে দে বছর ইবার মাঝে তাহাজ্জুদ ফরিবল্লা তো ব্যবস্থা গইজ্যুম। কি ফরিবল্লা হন যাই? তাহাজ্জুদ ফরিবল্লাই। কিয়ল্লাই? রমজানর রোজার ফরে সবচেয়ে বেশি কিমতি রোজা, আল্লার হাঁছে দামি রোজা মুহররম মাসর। ফরজ নমাজর ফরে সবচেয়ে বেশি দামি নমাজ, ইয়ান অইলদে কিয়র নমাজ? রাইতর নমাজ। রাইতর নমাজর বেফারে আল্লার নবী আঁই অনরে ডাক দের, আলাইকুম বিকিয়ামিল লাইল। রাতিয়া উডি নমাজ ফরা দে ইয়ান আছে, ইয়ানরে এক্কা তুঁয়ারা মজবুত গরি ধরো, ইয়ানরে এক্কা তুঁয়ারা গুরুত্ব দঅ। ফরজ নমাজ তো ফইজ্যুম তো ফইজ্যুম, আবার হন নমাজ ফরিবল্লাই? তাহাজ্জুদ ফরিবল্লাই। আল্লার নবীত্তুন হনো গুনাহ হাতা আছিল নিয়া? আল্লার নবী জাহান্নামর হনো হাঁসাত যাইবার সুযোগ আছে নে? আল্লাহ আল্লার নবীরে দুনিয়ার যেদুন নবী রাসূল আছে, বেগ্গুনত্তুন দামি বানাইয়্যে দে। এ নবীত্তু যুদি রাতিয়া তাহাজ্জুদ কাজা ন অইয়্যে দে অইলে, তইলে আঁরাত্তু কেন গরা ফরিবো হন চাই? হয়েকজন গেরামত্তুন সাহাবায়ে কেরাম অল আই আল্লার নবীর বাড়ির মাঝে আল্লার নবীর লন ন ফা। আল্লার নবীর বাড়িত আইয়েরে আম্মাজান আয়েশা সিদ্দিকাত্তুন ফুছ গরের, হোদা আল্লার নবীর চলাফিরা, আল্লার নবীর চরিত্র আখলাক কেন আছিল ইয়ান এক্কা হন চাই। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, হদ্দে আল্লার নবীর চলাফিরা যেন্দিলা কুরআনে হইয়্যে এন্দিলা আরি। হদ্দে তক্কা সুন্দর গরি আঁরারে স্পষ্ট গরি হইলে এক্কা ভালা ন অইবো নে? হন না, আল্লার নবী রাতিয়া নমাজ ফইত্তো কি ন ফইত্তো? আল্লার নবী রোজা রমজানর ফরে রাখিতো কি ন রাখিতো? হন্দিলা হন্দিলা স্পেশাল ভাবে এবাদত গইত্তো দে ইয়ান এক্কা জানাই দন। এন হঅনর ফরে আম্মাজান আয়েশা সিদ্দিকা হদ্দে, হদ্দে আল্লার নবীয়ে রাইতরে তিন বরাত গরি শেষ বরাতর মাঝে নমাজ ন ফরে দে এন হনো রাইত নাই। সুবহানাল্লাহ হঅ না। রাইতরে হ বরাত গরি? তিন বরাত গরি শেষ বরাতর মাঝে কি ফইত্তো দে? আঁরা রাইতরে তিন বরাত গরি দুই বরাত ফইয্যন্ত জুয়া খেলার মাঝে ফেলাই দিদি। আরেক বরাত বাড়িত আইয়েরে ঘুম যাই এক্কেবারে 10টা 11টা ফইয্যন্ত। তইলে আঁরার ঘুম্মান লই আল্লার নবীর নমাজ ফরাগান লইয়েরে কি গরি দিয়ে দিয়া? জুত গরি লাগাই দিয়ে দে। নবীর এক্কান অভ্যাস আছিল দে, এশারর আগে ঘুম ন যাইতো, এশারর ফরে দেরি ন গইত্তো। কিন্তু আঁরা কা এশারর ফরে মুত্তসিল ঘুম যাইবার সুযোগ আছে না? ইল্লা কুরআন হাদিসর হনো মাহফিল অইয়ে দে অইলে, বা তবলিগর হনো মুরব্বি অল আইয়েরে হনো হতাবার্তা ফরামর্শ গরের দে অইলে, ইনল্লাই স্পেশাল এক্কান বৈঠক আছে। কিন্তু না, আঁরাত্তুন যদি হনো হাজ নাই, নমাজসান ফরি মতর, আঁরাত্তুন ঘুম যন বাদে হনো রাস্তা আছে না? ইয়ান নবীর আদেশ। কিয়া? আল্লাহ কুরআনর মাঝে হদ্দে, "وجعلنا الليل لباسا وجعلنا النهار معاشا"। দিন্নান হাজ গরিবাল্লা বানাইয়ে দে। রাইত কিয়ল্লা বানাইয়ে? ঘুমল্লাই। রাইত যদি ঘুমল্লাই বানাইয়ে দে অইলে, এশারর ফরে ঘুম ন যাইয়েরে হডে যাইতে লাইগ্যো? এ হতাল্লাই এশারর নমাজর ফরে মুত্তসিল ঘুম যঅ। রাইতরে তিন বরাত গরি শেষ বরাতর মাঝে উডিয়রে আল্লাহর দরবারত আইয়রে নমাজ ফরি ফরি হানি হানিয়রে সারা জীবনর গুনাহগিন ক্ষমা চঅ। এই রাইত, শেষ বরাতর রাইত ইয়ানত আল্লাহ সামায়ে দুনিয়াত আইয়রে বন্দা অলরে ডাক দে দে, বন্দা কিচ্ছু লাদ্দে আছে না চঅ। হনো অসুখ বিসুখ অইয়ে they in ক্ষমা চইয়া আছে না হঅ। আঁই এক্কা ইন ব্যবস্থা গরি দিতাম। হনো অসুখ বিসুখরত্তুন শেফা চইয়া আছে না, ইন এক্কা শেফা গরি দিতাম। আল্লাহ আঁরারে ডাক দে, কিন্তু আঁরা সময় ইয়ানত হডে তাই দে গই? ঘুমত তাই দে গই। বুয়ালি শাহ হুজুর রহিমাহুল্লাহ, এতার সারা জীবনত নাকি আশা গরি এক্কান রাইতত ফজরর নমাজসান ফরি ফাইজ্যে, মানে আজান দিয়রে উডি ফাইজ্যে দে। ইয়ার আগে উডিয়রে যিবা তাহাজ্জুদ ফইত্তো, রাইত এক্কান ইন্দিলা কি গরি ন ফারে? উডিয়রে তাহাজ্জুদ ফরি ন ফারে। শীতর মৌসুম, এক্কা ঘুমত ফরি গিয়ে দিরিয়া। মাহফিল তাহফিল গরি আইস্যে, রাতিয়া ঘুমত উইজ্যে, আর উডি ন ফারে। ফজর আজান দঅনর ফরে সাদ্দে টান ফাইয়ে, টান ফঅনর সাথে সাথে ফরজ নমাজ গিলই যেন ইমানদার বন্দা অলত্তুন এক্কান টেনশন লাগে। বুয়ালি শাহ হুজুর রহিমাহুল্লাহত্তুন বলে রাতিয়া উডি তাহাজ্জুদ ফরি ন ফারে দে ইয়ানল্লাই এমন টেনশন ভোগ গরেদ্দে, এমন টেনশন ভোগ গরেদ্দে। ফজরর আজানর ফরে হনো বিত্তা সুন্নত ফরি ফরজ নমাজসান ফরি ফেলাইয়ে। ফরি শীতত আস্তে গরি আইয়রে ফরি লাইম্মি। কি ফরিয়রে? ফজরর নমাজ ফরি, ফইরত লামিয়রে, এক গলা ফইয্যন্ত ফানিত লামিয়রে, নিজরে নিজে মলামত গরেদ্দে, খেতাব গরি হদ্দে, শরীল ইয়ানরে মজা দিবাল্লাই তুই যেত্তর মাঝে আঁরে তাহাজ্জুদ ফইত্তো ন দস, এহন তত্তু কেনলা চা। হারে হনে হদ্দে? নিজে নিজরে হদ্দে। আসলে আঁরা মানুষ অইয়ন দে হত্তে আগে নিজরে চা ফরিবো, নিজে হুদ্দুর আছি ইয়ান চা ফরিবো, অফরজনর ফিছনে ফরনর আগে। أفضل الناس من كان بعيبه بصيرا وعن عيب غيره ضريرا। সবচেয়ে বেশি বেহেতর মানুষ হন্না, যিবা নিজর আইবগিন দেখে দে, অফরজনর আইব দেখনত্তিন কি গরে? আঁধা বনি থাকে। শেখ সাদি রহিমাহুল্লাহ ফরমাদ্দে, হদ্দে আঁরার ভিতরে বেশি বুদ্ধিমান মানুষ অইলদে হন্না, যিবা নিজে হুদুন দুষ গরের ইন বেগ্গুন লেখি রাখে, অফরজনে এক্কান দুষ গরে দে, বর আতিক্কা চোগত ফরি দিরে, অফরজনে দুষ গরে দে ইন কি আঁরা দেখির নে? আতিক্কা এক্কান চোগত যেত্তত ফরি গিয়ই, অমা ইয়ান লই গুরা সমাজ টিয়া টানাটানি। ইয়ান লই গুরা এলাকাবাসী ইবার ফিছনে লাগি গিয়ে। কিন্তু যেতারা লাগিয়ে ইবার ফিছ, ইতারা হুদুন যে কি গইজ্যে? আল্লাহর নাফরমানি অল গইজ্যে, সমাজর মাঝে অবৈধ হাজ গইজ্যে, ইন লেস্টি গইল্লে কিন্তু ইতারাত্তু গুরা হাতা শেষ অই যাইবো। ইনর খবর ন রাখে। ও আরেকজন এক্কান বুরাই গইজ্যে দুয়া, আরেকজন এক্কান ভুল গইজ্যে দে, ইয়ানর ফিছনে ফরি জীবন শেষ গরি ফেলে দে। ঠিক কিনা? ডঁর গরি মাতন না। আঁরার জীবন আসলে ইন্দিলা। তইলে চোগ অলা মানুষ হন্না, শেখ সাদি ফরমাদ্দে, যিবায় নিজর আইবগিনরে লেখি রাখে, অফরজনর আইব যিয়ান আছে ইয়ান সংশোধন গরি দে। আস্তে গরি যাই ভাই, অনে ইয়ান গইজ্যন দে এক্কা ভুল অইয়ে ফান লাগের। আসলে আঁত্তু ইন্দিলা হাজার ভুল আছে, ইয়ানত্তু কে অনে সংশোধন অই যঅন গই। এন হই ইবারে সংশোধন গরি দে। আবার নিজর আইবর উজু চাই যায়, নিজে সব সময় আল্লাহর হাছে কি গরে? হাঁদারানা গরে। ইবা অইলদে জ্ঞানী মানুষ। এতল্লাই বুয়ালি শাহ হুজুর রহিমাহুল্লাহ ফইরর ভিতরে যাইয়রে শীতর মৌসুমত শরীল ইয়ানর আরাম দিবাল্লাই যেত্তর মাঝে তুই আঁরে তাহাজ্জুদ কাজা গরি ফেলাইয়স। এহন তরে যে আঁই ফানির মাঝে ডুব মারাই রাখি, তরে বাঁচাইয়া হনিক্কা আছে নে চা? শরীলরে বাঁচাইয়া হন্না আছে? নিজরে নিজে ন বাঁচাইলে হনিক্কা বাঁচাইবো না? নিজর গার মাঝে যদি ময়লা বইলে নিজে ফরিষ্কার ন গইল্লে হনিক্কা ফরিষ্কার গরিবো নে? এ হতা হই ফইরর মাঝে ডুব মারি ডুব মারি বউত কুতুন ফইয্যন্ত শরীল ইয়ানর বিষ মাইজ্যে, হদে আজাব হাইবার আগে, আল্লার দরবারত ধরা হাইবার আগে, তোরে এক্কা আঁই দুনিয়ার মাঝে শাস্তি দি চাই। তারা এক ওয়াক্ত তাহাজ্জুদ গুজরনর দ্বারা, এক ওয়াক্ত তাহাজ্জুদ যঅনর দ্বারা হন্দিলা টেনশন ভোগ গইজ্যে। আঁরাত্তুন গুরা মাসকে মাস, গুরা সপ্তাহকে সপ্তাহ নমাজ সিন যারগই দে আঁরাত্তুন হনো হবর নাই। আছে না? এতল্লাই আঁরা গিয়ই দে বছর ইবা গিয়ই, হনো বইত্যা নতুন বছর যেত্তম বাজে আইস্যে, টাইমর উঅরে নমাজসান ফরি ফরিয়রে আবার তাহাজ্জুদ ফরিবাল্লাই চেষ্টা গইজ্যুম। ফারিয়ুম নে ইনশাআল্লাহ? নবীয়ে ফরমাদ্দে, عليكم بقيام الليل فإنه دأب الصالحين قبلكم। হদে রাতিয়া উডি তাহাজ্জুদ ফরা দিয়ান আছে ইয়ান শুধু তুঁয়ারার অভ্যাস ন, ইয়ান আগর জমানার মাঝে যেদুন আল্লার অলি অল আছে, নবী রসুল অল আছে, তারা বেগ্গুনর এক্কান অভ্যাস আছিল দে, নিয়ম আছিল দে, রাতিয়া উডি কি ফইত্তো? তাহাজ্জুদ ফইত্তো। ও সাহাবায়ে কেরাম, ইনরে কি হইয়্যে? নবীয়ে রাইতর তিন বরাত গরি, শেষ বরাত মা কি ফইত্তো? তাহাজ্জুদ ফইত্তো। একজন সাহাবী উডি উডি হদ্দে, হদ্দে আল্লার নবীত্তুন আগর ফিছর হনো গুনাহ নাই। হে নবী যদি রাইতরে তিন বরাত গরি শেষ বরাতর মাঝে যদি তাহাজ্জুদ ফইত্তো উডে দে অয়। আম্মাজান আয়েশা সিদ্দিকা হদ্দে, আল্লার নবীয়ে তাহাজ্জুদ ফইত্তে ফইত্তে ফা মুবারক এভাবে ফুলি যাইতো হদ্দে। আঁরাত্তুন ফুটবল খেলাই ফুলে দিরি, ঠিক নে? নাকি নমাজ ফরি ফুলে দে? আল্লার নবীর ফা মুবারক কিন্তু নরম আছিল। আরো রাতিয়া তাহাজ্জুদ ফইত্তো দে, লাম্বা লাম্বা সূরা ধইত্তো দে, সূরা ইন ফরি সালাম ফিরাইয়রে ফজর নমাজর ফরে বাড়িত আইলে দেখিতো দে, ফা রাইতর লইয়রে দিনর লই বেশ কম অই গিয়ই। রাতিয়া নমাজ ফইত্তে ফইত্তে ফা মুবারক ফুলি গিয়ই। তই কিভাবে জাহান্নামরে ভয় গইজ্যে, কিভাবে আল্লার দরবারর মাঝে নিজরে নিজে ওয়াকফ গরি ফেলাইয়্যে, চিন্তা গরি চঅ। আঁরা ফরজ নমাজসান ফরিবাল্লাই তৈয়ার নাই। আল্লাহু আকবার। এ হতাল্লাই রাতিয়া উডি তাহাজ্জুদ ফরা অভ্যাস গরো। ইন নবী অলর এক্কান সেফাত, নবী অলর এক্কান অভ্যাস, নবী অলর এক্কান নিয়ম, বড় বড় আল্লার অলি অলর এক্কান নীতি, রাতিয়া উডি তাহাজ্জুদ ফরা। তাহাজ্জুদ ফরনর দ্বারা চাইরগান লাভ আছে। হবার লাভ আছে হন চাই? এক লম্বরর মাঝে তাহাজ্জুদ ফরা দিয়ান আছে ইয়ান, যেদুন নবী রসুল আছে বেগ্গুনর এক্কান নীতি। তো নবী রসুলর নীতি যদি আঁই অনর বাড়ির মাঝে আনি ফাইজ্যি দে অয়, আঁই অনর শরীলর মাঝে আনি ফাইজ্যি দে অয়, তইলে ইয়াত্তু আরো বেহতর হতা আর কি আছে? তইলে এক লম্বরর মাঝে আঁরা আঁই নবী রসুল অলর নিয়মর ভিতরে আঁই ঢুকাই ফাইজ্যি। ইয়ান এক্কান বড় হতা নয়? হ্যাঁ, দুই লম্বরর মাঝে নবীয়ে ফরমাদ্দে, وهو قربة لكم إلى ربكم। তাহাজ্জুদ ফরনর দ্বারা আল্লার লইয়রে হাঁছে অইত ফারিবা। আল্লার লই হাঁছে অইতে কি গরা ফরিবো? একজন নেতার লই, একজন বড় মানুষ লইয়রে ফরিচিত অইবল্লাই হদুন যে মানুষ ইবা টিঁয়া হরচ গরে দে, হত বন্ধু বান্ধব লইয়রে কানেকশন গরিয়রে গুজ্জাত যাইবল্লাই চেষ্টা গরে দে। এই যে নেতা হঅর, নেতা ইবাত্তুন মরা ন ফরিবো? ন মাতো বা। ইবা হদ্দুরর মানুষ অইয়্যে, ইবারে বানাইয়্যারে, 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 বানাইয়্যা মালিক যিবা আছে, হে মালিক লই সম্পর্ক গইত্তে নেতা ধরা ফইত্তো নয়। এক্কান হাজ গরো, ইয়ান অইলদে কি? রাতিয়া উডি তাহাজ্জুদ ফরো, মা হালা অল। ইন আঁরাত্তু গিয়ই, আঁরার বাপ দাদা অল, মুরব্বি অলত্তুন এক্কান নিয়ম আছিল দে, হিতারা রাতিয়া উডি তাহাজ্জুদ ফরা, ইয়ান ছাড়ি ন দিতো। ইয়ান আঁরাত্তুন নীতি যাইতে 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 ফরজ নমাজ ফরা ফইয্যন্ত আঁরাত্তু যাইবো। তই আঁরা কেনগরি বছর উগ্গুয়া গেলে আর উগ্গুয়ার মাঝে আঁরা খুশি থাকিম, দিনত্তু দিনে আঁরাত্তু টেনশন বাড়ি যারগই। দিনত্তু দিনে আঁরার উঅরে আল্লার গজব আইয়ের ফান ফান লাগে। এ হতাল্লাই আল্লার দরবারর মাঝে যদি আঁরাত্তুন হাঁছে অইবল্লাই মনে হঅ, তইলে কি গরা ফরিবো হন চাই? হ্যাঁ? তাহাজ্জুদ ফরা ফরিবো। وهو قربة لكم إلى ربكم। নবীয়ে ফরমাদ্দে, আল্লার লইয়রে যদি সম্পর্ক গরিবাল্লাই চঅ, তইলে তাহাজ্জুদ ফরা অভ্যাস গরো। রাতিয়া উডি একদিন তাহাজ্জুদ ফরো না, হল্লা গমলা চিন্তা গরি চঅ। একদিন, দুদিন, তিন দিন ফইল্লে, ইয়ার ফরে আবার অনত্তুন উডা ন ফরিবো। অনরে অটোমেটিকলি তুলি দিবাল্লাই বুলিয়রে আল্লাহ ফেরেশতা মোতায়েন গরি দিবো, আলহামদুলিল্লাহ। দুই কিসিমর মাইনষর লই বলে বিশেষ গরিয়রে আল্লাহ বেশি খুশি অয়। দুয়া ব্যক্তির লই। এর ভিতরে ও জামাইবো, জামাই ইবার লই বেশি খুশি, বউ ইবার লই আল্লাহ বেশি খুশি। হন জামাই হন বউ? যে জামাইয়ে রাতিয়া তাহাজ্জুদ ফরিবাল্লাই উইট্যে, বউঅরে ডাকি ন দে। তাহাজ্জুদ ফরনর ফরে, সালাম ফিরনর ফরে, সাদ্দে, বাড়ির মাঝে বউ নেড়ি দেইক্যে। এহন তাহাজ্জুদ ফরনর ফরে আস্তে গরি উগ্গুয়া গেলাস লইয়ে জামাইয়ে, গেলাসর মাঝে কিছু ফানি লইয়ে, ফানিগিন গেলাসত গরি লই, আত্তান গেলাসর ভিতরে ঢুকাই দি, নবীয়ে দেহাই দেদ্দে, হদে আস্তে গরি নিজর বউঅর ইয়ত যাইয়রে, যিবা আইজো নেড়ি থাকিয়া, হিবার ইয়ত যাইয়রে, আস্তে গরি ফানি ছিটকা দের, মাথাত অইদে, ঠেঙত অইদে, এক্কে এক্কে ছিটকা দের, উডি যঅ গই না, ন উডর কা, এন নয়, ফানি ছিটকা দি দিয়রে বউঅরে তুলি দের। কুম কুম ইয়া হাবিবি, লান তানামু, হতুন ফইয্যন্ত ঘুম যাইবা, ও মুহাব্বতর বউ, এক্কা উডো না। আঁর লই অনর লই সম্পর্ক, ইন অইলদে হয়েক দিন না, কিন্তু দিনজন মিলিয়রে এক্কা মালিক লইয়রে সম্পর্ক গরি না। এন হই জামাই ইয়ার আগে তাহাজ্জুদ ফরি ফেলাইয়ে, এহন জামাই আবার তুলি দেদ্দে হারে? ন মাতো ওয়া। বউরে। আল্লাহ তাবারক ওয়া তাআলা সময়য়ানত বলে ফেরেশতা অলর এক্কে চাই চাই বলে হাসে। ফেরেশতা অলে ফুছ গরে দে, আল্লাহ এনগরি হাসিতে গেলা গিয়ন? আল্লাহ হইবো দে বলে, আঁই ন হাসিতাম নে চঅ না ওয়া। জামাই উডি নমাজ ফইজ্জে, আবার জামাইয়ে বউরে ডাকিয়রে আঁর লই সম্পর্ক গরি দের, আলহামদুলিল্লাহ। নিজর আদরর বিবি ফেলাইয়রে যে স্বামী আল্লাল্লা বুলিয়রে সময়গান অক্ক গরি দিয়ে, এই মানুষ ইবা লই আল্লাহ খুশি ন অইয়রে হার লই খুশি অইবো হঅ না? এহন আবার হনদ্দিন জামাই এত্তান ন ফা, কিন্তু হন এত্তান ফাইয়ে? বউ এত্তান ফাইয়ে, সুন্দর গরি উজু কালাম গরি নমাজ ফইজ্জে, নমাজ ফরিয়রে ফিরি চাদ্দে জামাই ঘুমত। এহন জামাইরেও ইয়ার আগে যেভাবে জামাইয়ে ডাকি দিল, বউয়ে কেন গরের? গেলাসর মাঝে ফানি লই সুন্দর গরিয়রে জামাইর ইয়ত যাই, আস্তে গরি ফানি ছিটকা দি দিয়রে কি হর, বন্ধু উডো না, হতুন ফইয্যন্ত নেড়ি তাইবা, মালিকে ডাকের দে ননে, আঁই অনে এক্কা উডিয়রে মালিকর দরবারত কি লার ন লার ইন এক্কা বুঝাই চাই না। জামাইয়ে বুঝার, বউয়ে বুঝার, হারে বুঝার দিয়া?